เก้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลานี้ไปจ๋นเถิง 6 โมง ก่อนตี้จะนำเอาสาระสะปะมาเล่าอู้สู่กั๋นฟัง ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสี่ห้าสถานี ตี้ได้นำเอารายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง สถานีวิทยุล้านนาเจียงใหม่ โดยต้านผู้อำนวยก๋านได้หื้อก๋านอนุเคราะห์เมตต๋า รายก๋านนี้มาเป๋นเวลาหลายปี๋ละ ปี้น้องต้านผู้ฟัง ได้นำเอาสัญญาณรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังเถิงบ้านเถิงจอง และก็สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมทอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ได้หื้อก๋านอนุเคราะห์เมตต๋า นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังเถิงบ้านเถิงจอง ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านหลายๆ สถานี และสถานีตี้เอ่ยนามมาแล้ว แถมหลายสถานีตี้เปิ้นบ่ได้แจ้งมา ปี้น้องต้านผู้ฟัง ก็ได้ฮับทราบจากปี้น้องต้านผู้ฟัง ได้โทรมาบอกว่า โอ้ ไหลไปตางใดก็ปะหมด อย่างเมืองน่านเนี่ย ปี้น้องต้านผู้ฟัง โดยปกติแล้วมันจะฮับบ่ได้ แต่บางตี้บางแห่งก็ฮับได้อยู่ ก็ต้องขอกราบขอบพระคุณสถานีวิทยุหลายๆ สถานี ตี้ได้เมตต๋ากรุณา นำเอาเสียงนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ เป๋นสถานีแม่ข่ายหลัก ปี้น้องต้านผู้ฟัง ตี้ลิงก์เอาสัญญาณ นำเอารายก๋านดีๆ จากหลายๆ สถานี เกือบจะว่าทั่ว ปี้น้องต้านผู้ฟัง โดยเฉพาะสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพุทธศาสนาและวัฒนธรรม ตางกรุงเทพฯ บ่ว่าจะเป๋นภาคใต้ ภาคกลาง ก็ได้ลิงก์เอาสัญญาณตี้มีสาระดีๆ ฟังแล้วเข้าใจ๋ง่าย มาออกอากาศหื้อปี้น้องต้านผู้ฟังเป๋นประจ๋ำตลอด 24 ชั่วโมง ต้านตี้มีเมตต๋า ได้กรุณาหื้อก๋านอนุเคราะห์บริจาคปัจจัย เปื้อตางสถานีนำมาทะนุบำรุงสถานี ซึ่งมีความจ๋ำเป๋นตี้ต้องซ่อมบำรุงตึงวันนะ ปี้น้องต้านผู้ฟัง FM 104.50 เมกะเฮิรตซ์ วัดฝายหินนั้นเป๋นของปี้น้องคนฟังทุกท่านเป๋นเจ้าของนะ คนฟังเนี่ยเป๋นเจ้าของหมดทุกคนนะ ปี้น้องต้านผู้ฟัง เฮาจะต้องจ้วยกั๋นทะนุบำรุง ยิ่งอากาศมันเปลี่ยน บึดฮ้อน บึดหนาว บึดฝนตก กำเดียวก็แดดออก สถานีมีความจ๋ำเป๋นตี้ต้องทะนุบำรุง ถ้าเฮาบ่ทะนุบำรุงก็เดี๋ยวฟังโซ่โซ่ซ่าซ่า ปี้น้องต้านผู้ฟัง ดีบ่ดีบางทีไหลไปไหนก็บ่ปะละ โอ้ มันหายไปไหนเหียอี้เนาะ มันต้องได้ซ่อมบำรุง สถานี FM 104.50 เมกะเฮิรตซ์นั้น นำเอาสาระสะปะร้อยอันปันเรื่องมาบริการปี้น้องต้านผู้ฟังเถิงบ้านเถิงจอง เถิงในหอในเฮือน ติ้วไปในห้องน้ำก็ได้ยิน 24 ชั่วโมง ช่วงนี้ก็มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟังได้ฟังขะโยมเก่า นำเอาสาระสะปะร้อยอันปันเรื่องมาเล่ามาอู้สู่กั๋นฟัง สิ่งไหนตี้ฟังแล้วมันมีประโยชน์ หันว่า เอ๊ะ มันปอมีสาระพ่อง ก็เอาไปประกอบสติปัญญา ภูมิปัญญาของต้าน เปื้อนำไปเผยแผ่ ผสมผสานกั๋น แล้วเอาไปสอนลูกสอนหลาน จู่ๆ เฮาไปนั่งสอนเขานี่เขาบ่ฟังเน่อ ปี้น้องต้านผู้ฟังต้องหาวิธี อู้กับละอ่อนในยุคปัจจุบันเนี่ย เขาลวกละเฮา แบบนี้ ไล่ตั๋วละอ่อนบ่ตัน ยกตั๋วอย่างง่ายๆ สมัยก่อนป้อแม่จะสอนก๋านบ้านลูก บ่าเดี่ยวนี้ขนาดเฮาเป๋นป้อเป๋นแม่ เฮาไปสอนบ่ได้ลูก ปี้น้องต้านฟัง เฮาบ่ฮู้ เฮาบ่ฮู้ เพราะมันเปลี่ยนไปหมด A บวก C มันเปลี่ยน ก๋านสอนก็เปลี่ยนไปจากแต่ก่อน มันเหมือนแต่ก่อน ฮ้ายบ่ดีเฮาเลยบ่ตันเขาอะ ปี้น้องต้านฟัง ก๋านศึกษามันพัฒนา รวมไปเถิงตางด้านจิตใจ๋เขาก็พัฒนาไปตวย นอกจากว่าเฮาจะนำเอาวิชาเกี่ยวกับสิ่งแวดล้อม โดยเฉพาะศีลธรรมเนี่ย ปี้น้องต้านผู้ฟัง ตี้มันล้อมรอบในตั๋วเฮา ถ้าเฮาประพฤติปฏิบัติตนไปต๋ามกรอบของศีลธรรม ไปต๋ามกรอบของอย่างศีลห้าข้อเนี่ย ปี้น้องต้านผู้ฟัง เฮานำปฏิบัติได้ แม้นว่าจะปฏิบัติได้เป๋นบางข้อ โดยเฉพาะข้อตี้เปิ้นกำชับหื้อสถาบันครอบครัวของตนเองนั้นมีความเข้มแข็ง ถ้าครอบครัวของเฮามีความเข้มแข็ง ปี้น้องต้านผู้ฟัง ก็เนี่ยมันก็ขยายไปเถิงครอบครัวลูกเต้าเหล่าหลาน ครอบครัวปี้ครอบครัวน้อง ในตี้สุดสังคมชุมชนนั้นก็จะมีความเข้มแข็ง อันเนี้ยเป๋นสิ่งสำคัญ ปี้น้องต้านผู้ฟัง มันอยู่ในศีลห้าข้อหมด ยิ่งจะเข้าพรรษาละ ใก้ละเวลาละ ปี้น้องต้านผู้ฟัง แถมบ่กี่สิบวันละ ค่ำแจ้ง ค่ำแจ้ง วันเดือนปี๋ไปเดือนมันบุย นะ มันเดี๋ยว มันในนี่มาอย่างวันตี้ 8 ละ วันตี้ 1 สิงหาคมเป๋นวันอาสาฬหะ เป๋นวันเข้าพรรษา ต้านไหนตี้จะไปวัดไปวา ฟังศีลฟังธรรมอะ ปี้น้องต้านผู้ฟัง ก็ควรจะจักจูงละอ่อน โอ้ เฮาไปตานขันข้าวหื้อป้ออุ๊ยแม่อุ๊ย สมัยก่อนเปิ้นฮักสูเขาขนาดนี้เนาะ ปาเขาไปวัด หรือบ่อั้นก็ปาเขาไปใส่ขันดอก ใส่บาตรนะ เปิ้นตึงตั้งบาตรทุกวัดอะ หรือบางวัดเปิ้นอาจจะออกเดินบิณฑบาตรอบในวัดอะ จักจูงละอ่อนไป ปี้น้องต้านผู้ฟัง ถ้าเฮาเป๋นคนใหญ่เนี่ย เฮาไปจักจูงเขาไป เขาตึงไป แล้วจะหื้อเขาไปคนเดียว เขาตึงบ่ไป ละอ่อนในยุคบ่าเดี่ยว เฮาต้องจักจูงเขาไป หาวิธีก่อนนะ ต้องหาวิธี ปี้น้องต้านผู้ฟัง ปาเขาไป ถ้าเฮาบ่ปาเขาไปนี่ เดี๋ยวเขาบ่ฮู้ โอกาสตี้เขาจะฮู้นี่มันมีอะ เนี่ย จากประสบก๋ารณ์ตี้ได้คลุกคลีกับเกี่ยวกับงานศาสนพิธีอย่างต่างๆ เนี่ย ปี้น้องต้านผู้ฟัง เจ้าบ้านบางหลังนี่บ่ฮู้เรื่องสักอย่างอะ ปี้น้องต้านผู้ฟัง บ่ฮู้เรื่องสักอย่าง เปิ้นจะต้องเยียะอะหยัง มีอะหยังพ่อง มีก็จะไปจ้างเปิ้นอย่างเดียว ตั๋วเก่านี่บ่มีสักอย่าง แน่ก็จะนั่งไหว้อย่างเดียว อันเนี้ย เฮาจะต้องเข้าใจ๋ตวยนะ ปี้น้องต้านผู้ฟัง ทุกอย่างมันจะมีเหตุมีผล ขนาดเฮาเป๋นป้อเป๋นแม่ เป๋นผู้หลักผู้ใหญ่ เฮาบ่ฮู้อะหยังสักอย่าง แล้วละอ่อนลูกเต้าเหล่าหลานเขาจะฮู้อะหยังก็ยาก เพราะขนาดป้ออุ๊ยแม่อุ๊ยมันยังบ่ฮู้ มันเถิงเวลาแล้วตี้เฮาจะต้องร่วมกั๋นละ ปี้น้องต้านผู้ฟัง สร้างครอบครัวของตนเอง หื้อมันเข้มแข็ง ผู้เป๋นป้อก็ทำตั๋วเองหื้อเป๋นอย่าง เป๋นตั๋วอย่างกับลูก ผู้เป๋นแม่ก็ทำตั๋วเองหื้อเป๋นตั๋วอย่างกับลูก ป้อทำเป๋นตั๋วอย่างหื้อเมีย เมียไปทำเป๋นตั๋วอย่างหื้อผัวเอี้ย เป๋นต้น ปี้น้องต้านผู้ฟัง แล้วก็หาวิธีสอนละอ่อน จู่ๆ ไปเอาธรรมะมาอู้เขาตึงบ่ฟัง ต้องสอนตางอ้อม ต้องมีปุคคลาธิษฐานนะ จ้างเปรียบเทียบเอา ศีลห้าข้อเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาจะเอาธรรมะหลักอื่นๆ เข้าสู่สังคมชุมชน ปี้น้องต้านผู้ฟังยังจะเข้าใจ๋ยาก สิ่งตี้เฮาจะเข้าใจ๋ง่ายตี้สุดคือศีลห้าข้อ เพราะอะหยังตี้เฮาจะต้องเถิง เถิงบอกว่าเฮาจะเข้าใจ๋มันง่าย เพราะหยัง เพราะเฮาเกิดมาเฮาก็ได้ยินละ ในฐานะตี้เฮาเป๋นจาวพุทธเนี่ย พอเฮาเกิดมาปุ๊บ ถ้ามีพิธีพุทธศาสนา เกี่ยวกับพุทธศาสนาตี้ไหนเนี่ย ปี้น้องต้านผู้ฟัง ก่อนตี้เปิ้นจะเริ่มต้นพิธี เปิ้นจะมีก๋านไหว้พระ ไหว้พระ แล้วก็สมาทานศีล ก่อนตี้จะเริ่มกิจกรรมอื่นๆ น่ะเนาะ จะมีก๋านไหว้พระแล้วฮับศีล ทุกงานน่ะจะมีอย่างอี้ ถ้าเป๋นงานเกี่ยวกับศาสนพิธี หรือว่างานเกี่ยวกับพระพุทธศาสนา ซึ่งเฮาจะต้องอาศัยกั๋นน่ะ ปี้น้องต้านผู้ฟัง พุทธกับพราหมณ์เนี่ยมันจะอยู่กู้กั๋นนะ อยู่กู้กั๋น ในสมัยพุทธกาลน่ะ องค์พระสัมมาสัมพุทธเจ้าเปิ้นยังอนุโลม เฮาจะหันได้จากว่า มีนางพราหมณีเนี่ยไปถวายข้าวพุทธเจ้าตี้วัดเชตวันตึงวัน ตื่นเจ๊ามาก็เยียะฟั่งเยียะกิ๋น นึ่งข้าวเสร็จเรียบร้อย ก็เอาไปถวายพุทธเจ้าก่อน หรือว่าเอาไปทำบุญตักบาตรก่อน แล้วเถิงจะปิ๊กมาจัดแจ๋งมาดา เตรียมกับข้าวกับน้ำ หื้อครอบครัวตี้บ้านได้กิ๋นกั๋น จ๋นพราหมณีผู้ตี้เป๋นสามีมีอารมณ์กริ้วโกรธ ว่ามันเป๋นจาใดปะล้ำปะเหลือเมียกูนี่ ทั้งๆ ตี้เฮาเนี่ยเป๋นคนฮิหา เซาะสตุ้งสตังค์เข้าบ้านเข้าจอง ซื้อแม้กระทั่งสะป๊ะสะเป๊ดเข้ามาในครัว แตนตี้เยียะกิ๋นแล้วจะหื้อเฮากิ๋นก่อน ดาหื้อครอบครัวตั๋วเองกิ๋นหื้ออิ่มหนำสำราญ แล้วก็แบ่งปั๋นคนอื่น อันนี้เยียะกิ๋นเสร็จเรียบร้อย แต่งดาอย่างดีนะ แล้วเอาใส่ขันข้าวไปถวายพุทธเจ้า มันเป๋นจาใดปะล้ำปะเหลือ โขด โขด มีตี้ไหนคนมาโขดหมดอะ ปี้น้องต้านผู้ฟัง เปียได้มุยอันนึ่ง เถื่อนนึ่ง เหน็บแอว ถ่อมๆ ตวยก้นเมียมันไป จะฆ่าปลงพระชนม์พุทธเจ้าอะ ปี้น้องต้านผู้ฟัง เพราะมันโขด แตนตี้ลุกเจ๊ามาจะเตรียมกับข้าวกับน้ำหื้อลูกหื้อผัวกิ๋นก่อน กับเอาไปตานเหียก่อน มันเป๋นจาใดปะล้ำปะเหลือตวยไป ขณะตี้ไปเถิงประตู๋ของพระวิหารเชตวันนั้น พุทธเจ้ากำลังเตสน์ธรรม ปี้น้องต้านผู้ฟัง ว่าจะเข้าไปฟันเลย มันก็น่ากะไรอยู่ เพราะคนนั่งฟังธรรมกั๋นหลายผู้หลายคน ผู้หลักผู้ใหญ่ ในสมัยพุทธกาลนั้น แม้แต่พญาเจ้าเมืองก็ต้องไปทำบุญตักบาตรตึงวันน่ะ ปี้น้องต้านผู้ฟัง พราหมณีผู้นี้ก็เลยบ่กล้าเข้าไปเตื้อ รอมันเตสน์ธรรมจบก่อน จะเอามุยไปฟันคอพุทธเจ้าก็บ่ ไม่ได้ปะล้ำปะเหลือว่ะ แจ้งเจ๊ามาเมียต้องมาเอากับข้าวอาหารดีๆ มาถวาย แตนตี้หื้อลูกหื้อผัวกิ๋น เอามาหื้อพุทธเจ้า ทั้งๆ ตี้ผัวเป๋นคนฮิหา โขด แล้วก็นั่งรอ รอหื้อมันเตสน์จบ ก็บ่จบสักเตื้อ เมื่อบ่จบใจ๋ก็เย็นไปเย็นไปน่ะ ปี้น้องต้านผู้ฟัง พุทธเจ้าก็เตสน์ไปเตสน์ไป ตี้พระองค์เปิ้นฮู้ละ ว่านายพราหมณีผู้เนี้ยมาด้วยความโกรธความเกลียด ก็เลยเตสน์สั่งสอนโปรดไป จักแม่น้ำตังห้าอู้ไป เอาจ๋นใจ๋มันเย็นไปเย็นไป มันรอเมินโน่ จะฆ่าพุทธเจ้า เตสน์บ่จบสักเตื้อ ก็เลยฟัง พอใจ๋เย็นปุ๊บ สติมันมา ปี้น้องต้านผู้ฟัง ปัญหาตี้มันเกิดเนี่ย เพราะสติของคนเฮาเนี่ยเตลิดเปิดเปิงอะ คนเฮาถ้าสติบ่อยู่กับเนื้อกับตั๋ว มันทำได้กู้อย่าง ปี้น้องต้านผู้ฟัง อย่างข่าวตี้เฮาหันตึงวันตึงวันนะ บางคนฆ่าป้อฆ่าแม่ บ่ฆ่าก็เตะป้อเตะแม่ ทำร้ายร่างก๋าย แม้กระทั่งปู่ย่าตายาย ลูกเมียของตนเองเนี่ย ปี้น้องต้านผู้ฟัง มันเยียะสะปะเพราะหยัง เพราะสติมันอยู่กับเนื้อกับตั๋ว จะว่าบ้าก็บ่ใจ้ จะว่าบ่บ้าก็เหมือนบ้า เป๋นคนตี้สติเตลิดเปิดเปิงเหมือนกับพราหมณีผู้เนี้ย แล้วก็ใจ๋มันเย็นละ สติมันมา มันก็ฟังพระพุทธเจ้าเปิ้นหื้อโอวาทก็คือเตสน์อยู่ ในพระวิหารเชตวัน ฟังไปฟังไป มันสติมันมาแล้วลูก สติมาอยู่กับเนื้อกับตั๋วหมด ใจ๋มันก็เย็นละ ปกติ ฟังไป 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 ปี้น้องต้านฟัง เกิดความเข้าใจ๋ในธรรมนะ ตี้องค์พระสัมมาสัมพุทธเจ้าได้แสดงหื้ออุบาสกอุบาสิกา คหบดี ศรัทธาสันนิบาตตานข้าวตี้อยู่ในวิหารเชตวันนั้น ฟังเข้า ฟังเข้า เกิดความเลื่อมใสศรัทธาในองค์พระสัมมาสัมพุทธเจ้า ปี้น้องต้านผู้ฟัง พอพระพุทธเจ้าแสดงโอวาทจบเรียบร้อย แตนตี้เข้าไปฆ่า โอ้ เปลี่ยนใจ๋แล้วเอามุยซ่อน นี่กั๋วพุทธเจ้าหัน ตี้จริงพระพุทธเจ้าเปิ้นฮู้ละ ว่าไอ้พราหมณีคนนี้จะมาฆ่าเปิ้น จะมาป๋งพระชนม์เปิ้น โขดตี้เมียมันบ่ดา เข้ามันกิ๋นก่อน เอามาตานพุทธเจ้า มันเอามุยนั้นซ่อนเข้ามาหาพุทธเจ้า ว่าบัดนี้ข้าพเจ้านั้นได้มีดวงต๋าหันธรรมละ ได้เข้าใจ๋ในรสพระธรรมตี้พระพุทธองค์ได้แสดงตะกี้นี้เนาะ แล้วขอฝากตั๋วเป๋นลูกศิษย์อะ ปี้น้องต้านผู้ฟัง ฝากตั๋วเป๋นสาวกขององค์พระสัมมาสัมพุทธเจ้า ในสมัยพุทธกาลนั้น เพียงแต่พุทธเจ้าว่า เออ ต๋อนเนี้ยเธอได้สำเร็จ ได้มีดวงต๋าหันธรรมแล้ว มีความเข้าใจ๋ในธรรมะตี้อาตมาได้อู้ไปนะ เรียบร้อยแล้ว เธอจงสละต๋นเข้าบวชในพระพุทธศาสนา ตั้งแต่เวลานี้เป๋นต้นไป เขาเลยก๋ายเป๋นตุ๊เจ้าตั้งแต่วันนั้นละ ปี้น้องต้านผู้ฟัง เพียงแต่เปิ้นเอ่ยออกมาว่า เธอจงสำเร็จและจงเป๋นพระภิกษุรูปนึ่งนี่นะ ออกไปโกนผมก็ได้เป๋นพระภิกษุเลย มีดวงต๋าหันธรรม ตี้จริงนึกจะฆ่าพุทธเจ้า เพราะแค้นตี้เมียมันนำอาหารก๋านกิ๋นไปถวายพุทธเจ้า ทั้งๆ ตี้ต๋นเองเป๋นคนหิคนหาย เพราะฉะนั้นปี้น้องต้านผู้ฟัง ในช่วงเทศกาลพรรษาปี๋ 2566 เนี้ย เฮาจะต้องได้ปรับเปลี่ยนวิถีชีวิตของคนเฮาตังหลายอะ ปี้น้องต้านผู้ฟัง คนในครอบครัวของต้าน เฮาจะเน้นคนในครอบครัวของตนเองก่อน เพื่อทำหื้อเป๋นตั๋วอย่างกับครอบครัวคนอื่น เข้าวัดเข้าวา ฟังเตสน์ฟังธรรม ทำไมถึงต้องจักจวนร่วมกั๋นนำเอาวิถีพุทธวิถีธรรมเข้าสู่สังคมชุมชน เพราะว่าพระพุทธศาสนาของเฮานั้น โดยเฉพาะธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น ทำหื้อคนเป๋นคนดี ปี้น้องต้านผู้ฟัง ทำหื้อคนเฮาตี้มีอุปนิสัยหรือว่าสันดานหยาบ มีอุปนิสัยกระด้างกระเดื่องนะ อ่อนลงอะ ปี้น้องต้านผู้ฟัง และในตี้สุดจะเป๋นคนตี้มีจิตใจ๋งามนะ จิตใจ๋งาม เพราะฉะนั้นในโอกาสตี้เฮาตังหลายเกิดมาเป๋นคนเนี่ย เฮาบ่ต้องไปมองเถิงคนอื่น ดูคนในครอบครัวของตนเอง แล้วก็จักจูงคนในครอบครัวของตนเองหื้อเข้าวัดเข้าวา ฟังเตสน์ฟังธรรม ทำบุญ ก๋านทำบุญเนี่ยมันบ่เสียไปไหน ปี้น้องต้านผู้ฟัง สมัยก่อนนี่ปู่หลวงยังกึ๊ดนะ เอ๊ะ ว่าถ้าเฮาทำบุญไป มันก็เสี้ยงไปเสี้ยงไป มันจะได้มาจากไหน บุญมีไหนบ่ฮู้ ในสมัยก่อนอะ ซึ่งเฮาบ่มีความเข้าใจ๋เกี่ยวกับเรื่องเนี้ย ตี้จริงแล้วก๋านทำบุญเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ได้สูญหายไปไหน มันเป๋นของเฮานี่ละ เฮาทำไปอะ ปี้น้องต้านผู้ฟัง แม้นมันจะหมดเนื้อหมดตั๋วอะ ปี้น้องต้านผู้ฟัง แล้วในตี้สุด บุญตี้เฮาทำเนี่ย มันจะปิ๊กมาหาเฮา ปิ๊กมาหาเฮา ทำหื้อเฮากิ๋นบ่เสี้ยงนะ ปิ๊กมาโดยตี้เฮาบ่ฮู้ตั๋วละ แล้วเฮาก็กิ๋นมันบ่เสี้ยง มันมาอยู่เรื่อยๆ เหมือนกับน้ำบ่อจืมสาย มันจ๊าหน้อย ปี้น้องต้านผู้ฟัง หื้อตั้งใจ๋ทำไปเต๊อะ มันบ่ได้สูญหาย บุญตังหลายตี้เฮาทำไปนั้นจะปิ๊กมาเถิงเฮา ตกป๋างไปลูนเมื่อหล้าเนี่ย บ่มีจาติหน้าจาติเนี้ย ปี้น้องต้านผู้ฟัง ในสมัยก่อนนี่ป้อหลวงก็บ่เกยเจื้อนะ ครูบาอาจ๋ารย์ของป้อหลวง หลวงป้อพระครูโสภณบุญญาภรณ์ อดีตเจ้าอาวาสวัดโสภณาราม อดีตเจ้าคณะอำเภอแม่ริม เจียงใหม่ หรือว่าตุ๊ลุงทอง ตุ๊ลุงทอง ตุ๊โจ๊กเนี่ย ตี้เปิ้นฮู้จักกั๋น เปิ้นมักจะสอน เปิ้นอู้ว่าบาปบุญคุณและโต้ษเนี่ยมันมี มันเป๋นเหมือนเงาตี้ติดต๋ามตั๋วเฮา แต่มันจ๊า เหมือนกับกำสุภาษิตตี้ว่า คนบ่ดีเนี่ย จะปิ๊กกลับตั๋วกลับใจ๋มาทำความดีน่ะ มันยาก ทำยากขนาดอะ แต่คนดีๆ เนี่ย ปี้น้องต้านผู้ฟัง จะไปทำความบ่ดีนี่ ยากเหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง บ่ใจ้ง่ายๆ นะ มันจะมีเป๋นบางเตื้อบางครั้ง กำโบราณตี้เปิ้นว่าไว้น่ะ สี่ตี๋นยังฮู้ผะเลิด สี่ตี๋นยังฮู้ผะเลิด นักปราชญ์ก็ย่อมพลาดเผลอเป๋นธรรมดา อันน้อยๆ จะมีนะ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่ามีโดยทั่วไป อันเนี้ยเป๋นสิ่งตี้เฮาจะต้องพึงสังวร ว่าสิ่งตี้เฮาทำมาจ๋นเถิงปัจจุบันเนี้ย อันไหนตี้มันบ่ดีอะ ปี้น้องต้านผู้ฟัง กึ๊ดแก้ไข แล้วจะปิ๊กไปทำแถม จะไปทำแถม เนาะ บ่ต้องเยียะแถม เนาะ ตั้งหน้าตั้งต๋าตั้งตนเองประกอบ อะหยังตี้มันสุจริตอะ นึ่ง ทำไปแล้วเฮาสบายใจ๋ อันตี้สอง บ่ทำหื้อใผเดือดร้อน อันตี้สามก็คือสามารถนำตนเองนั้นเป๋นแบบกับคนในครอบครัวของตนเองได้ เถิงจะได้จื้อว่าเป๋นครอบครัวตี้มีก๋านพัฒนาตนเองนะ และก็เป๋นครอบครัวตี้เฮาจะฮ้อง ต๋ามภาษาในยุคปัจจุบันเนี่ย เปิ้นฮ้องว่าสถาบันครอบครัวตี้มีความอบอุ่น เมื่อมีความอบอุ่นแล้ว ในตี้สุดความอยู่ดีกิ๋นดีก็จะตวยมา มันเป๋นเรื่องธรรมดา ปี้น้องต้านผู้ฟัง ตี้คนเฮาตังหลายจะต้องทำมาหากิ๋น จะต้องมีภาระหน้าตี้ โดยเฉพาะเฮาหาเจ๊ากิ๋นค่ำเนี่ย สมัยป้อหลวงเป๋นคนหนุ่มๆ แต่ก่อนเนี่ย ปี้น้องต้านผู้ฟัง เฮาก็จะต้องทำมาหากิ๋น หากิ๋นด้วยตางสุจริต มันจะได้เต้าใดเฮาก็บ่สนใจ๋ จะได้บ่ได้เฮาก็บ่สนใจ๋ ปี้น้องต้านผู้ฟัง หื้อมันได้อยู่ อยู่ได้ หื้อมันได้กิ๋นไปเป๋นวันเป๋นวัน อันนี้บ่ใจ้เอามาสอน เอามาอู้หื้อฟัง เอามาเล่าหื้อฟัง จากประสบก๋ารณ์ของตนเอง เฮาจะไปกึ๊ดว่ากูจะต้องร่ำ กูจะต้องรวย กูจะต้องมีอันนั้นมีอันนี้ หันเปิ้นได้เปิ้นมีอันใด เฮาจะไปขอเปิ้น เปิ้นได้เปิ้นมี เปิ้นร่ำเปิ้นรวย เฮาก็ยินดีกับเปิ้น ทำไปต๋ามหน้าตี้ของใผของมัน จะไปอายในอาชีพตี้ตั๋วทำ บ่ดีอายในสิ่งตี้เฮาทำมาหากิ๋นน่ะ ปี้น้องต้านผู้ฟัง มันได้เต้าใดจ้างมัน ขอหื้อมันได้ดีกว่าเฮาอยู่บ่ดาย กำโบราณเปิ้นว่าสตางค์เนี่ยมันบ่ได้อยู่ก้าตี้คนมั่งคนมี บ่ได้ไปอยู่ตี้เศรษฐี สตางค์หรือแก้วแหวนเงินคำมันจะอยู่ในทุกตี้ ตี้คนนั้นขยันหมั่นเพียรนะ แต่มันจะมีนักมีน้อยขึ้นอยู่กับตั๋วของเฮานะ เฮาจะต้องมีความปอใจ๋ มีความปอดีในสิ่งตี้เฮามีอยู่ แต่เอี้ย ปี้น้องต้านผู้ฟัง มันทำเฮาอยู่เย็นเป๋นสุข และมีความสุขได้ อันนี้ก็นำมาฝาก นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง บ่ได้เอามาสอนนะ เอามาฝากจากประสบก๋ารณ์ อันคนเฮาเกิดมาย่อมลาพรากพลัด บ่ป๊นตางต๋ายเหมือนกั๋นสักคน เกิดเป๋นมนุษย์ใผบ่ได้ล่องหน เกิดมาเป๋นคนลอกคราบบ่ได้ จ๋ากำสุดสัตว์อยู่ลุ่มใต้ จ๊างม้างัวควายก็แล้ว เป็ดไก่หมูหมาจีวาบ่าแก้ว ก็อยู่บ่ได้สักอัน เมื่อเกิดมาแล้วก็ต๋ายเหมือนกั๋น ต๋ามอายุใผมันสังขารมิ่นสั้น ปี้น้องต้านผู้ฟัง คนเฮาเนี่ย อายุบ่เถิง 100 นะ แม้นว่ามันจะเถิง 100 มันก็เยียะหยังบ่ได้แล้วนะ เยียะหยังบ่ได้แล้ว เพราะฉะนั้นคนเฮาเนี่ยอายุมันสั้น ยิ่งยุคปัจจุบันเนี่ย ปี๋เดือนวันมันเวย กำเดียวก็ค่ำ กำเดียวก็แจ้ง กำเดียวก็ค่ำก็แจ้ง บ่ได้นี่ค่ำผมละ อายุเฮาเสี้ยงไปหำวันละ ปี้น้องต้านผู้ฟัง กำเดียวถ้าค่ำแล้วพูกแจ้งแล้ว แจ้งค่ำ แจ้งค่ำ ค่ำแจ้งค่ำ แจ้งค่ำ แจ้ง กำเดียวก็ได้เดือนละ กำเดียวก็ได้ปี๋ละ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นถ้าเฮาปอใจ๋ในสิ่งตี้เฮามี ยินดีในสิ่งตี้เฮา อยู่ได้ ตี้ทำหื้อตั๋วเองและครอบครัวอยู่ได้ โดยตี้เฮาบ่มีภาระอะหยังนักหนาปาป้าน เฮาบ่ได้ไปติดหนี้ติดสินอย่างใผ ทำไปต๋ามฐานะของเฮา ปี้น้องต้านฟัง มันจะอยู่ม่วน ลองๆ ผ่อเต๊อะ ลองผ่อ มีน้อยกิ๋นน้อยนะ เวลาเฮามีนัก เฮาก็จัดสรรปันส่วนนะ อันนี้เอาไว้กิ๋นวันพูก อันนี้เอาไว้กิ๋นวันฮือ หื้อสั่งสมไปพ่อง บ่ใจ้ว่าได้มาก็จ่ายหมด ได้มาก็จ่ายหมด แล้วเวลาตี้เฮามีมาโล ปี้น้องต้านฟัง สิ่งตี้สำคัญแถมประก๋านนึ่งก็คือ จะไปลืมคุณคน ผู้ใดถ้าเป๋นผู้ตี้ลืมคุณคนนะ ปี้น้องต้านผู้ฟัง ฮิบ่มาก๊าบ่ขึ้น โดยเฉพาะถ้าเฮามีครอบครัว เฮามีผัวมีเมีย มีลูกมีเต้า เป๋นครอบครัวเดียวกั๋นนะ หื้อมีความซื่อสัตย์ต่อกั๋น ปี้น้องต้านผู้ฟัง หื้อมีความซื่อสัตย์ ผัวก็หื้อซื่อสัตย์ต่อเมีย เมียก็หื้อซื่อสัตย์ต่อผัว ถ้าเฮาเป๋นลูก เฮาก็ต้องซื่อสัตย์กับป้อกับแม่ มีอันใดก็อู้อย่างนั้น ซื่อสัตย์กับป้อกับแม่ กับป้ออุ๊ยแม่อุ๊ย เปิ้นว่าหยังก็หื้อฟัง อย่าไปเถียง อย่าไปก้าวร้าวใส่เปิ้น ปฏิบัติต๋นหื้อเป๋นคนดีก็จื้อว่าเป๋นคนตี้มีความกตัญญูกตเวทิตาคุณ คนตี้มีความระลึกนึกเถิงคุณคนเนี่ย ปี้น้องต้านผู้ฟัง ผู้ตี้เกยสั่งสอนเฮา ผู้ตี้เกยหื้อก๋านอนุเคราะห์จ้วยเหลืออะหยังเฮาเนี่ย เฮาบ่ลืม นึกอยู่ในใจ๋ เพียงแต่เฮาตอบแตนอะหยังเปิ้นบ่ได้ ในช่วงนี้เฮาก่ำลังฮิก่ำลังหา ก่ำลังตั้งเนื้อตั้งตั๋ว คนเฮาเนี่ยเหมือนกับ ถ้าจะอุปมานี่ ยกตั๋วอย่างเหมือนกับเฮาหลับต๋ากำแส้ไปเซาะหาฮู ปี้น้องต้านผู้ฟัง เนี่ย วันใดวันนึ่งมันต้องเป๋นอย่างเฮา มันบ่ใจ้มีวันพระวันเดียวลูกเนาะ วันใดวันนึ่งมันต้องเป๋นอย่างเฮา นะ เนี่ย บุญจะต๋าวาสนาเนี่ยมันแข่งกั๋นบ่ได้ ปี้น้องต้านผู้ฟัง อันใดก็ต๋ามตี้เฮาสำนึกได้นี่จื้อว่าเฮาหลุดป๊นแล้ว ถ้าเฮาสำนึกได้เฮาหลุดป๊นแล้ว และในตี้สุดความอุดมสมบูรณ์จักบังเกิดขึ้นกับตั๋วของเฮาเอง พร้อมกับครอบครัวนะ กำต๋ำนานบ่าเก่าตี้เปิ้นกล่าวไว้เนี่ย เปิ้นว่าต่อไปเบื้องหน้าวัดจะหมอง มองจะห่าง หนตางจะเลื่อน เลี่ยน เรียบ โฮงเฮียนจะดี คนบ่มีจักได้กิ๋นข้าว คนเฒ่าจะได้ใส่เขี้ยวขาว แม่ฮ้างนางสาวจักนุ่งติ้ว ปะเหี่ยวจักเหมือนปอย ดอยภูเขาจักโล้น จักล้าน คนขี้คร้านจักได้กิ๋นดี คนบ่ใค่นอนเสื่อนอนสาด ตูบกาดจักเต๋มบ้านเต๋มเมืองนะ น้ำเหมืองจักเหือดแห้ง งัวควายบ่แพร่หลาย คนเฒ่าคนแก่บ่มีใผแอ่วหา ปูป๋าจักหนีเหียน้ำ คนจะเอาน้ำตกและถ้ำเป๋นตี้แอ่วตี้จุม คนจักจุมนุมกั๋นเป๋นกลุ่มเป๋นก้อน บ้านเมืองจักฮ้อนฮ้าย สอนละอ่อนบ่ฟังกำ คนใจ๋ดำจักมีทั่ว คนจะเป๋นเหมือนผี เป๋นเหมือนเปรต ข้าวบ่มีต๋ำ หนตางบ่มีใผเตียว คนจักเหาะซานมาเนาะ บินบน จะซานมาบนดิน น้ำบ่อจะออกบนเฮือน เครือเขาจะลอยบนอากาศ คนตังหลายจะมีหูติ๊บต๋าติ๊บ คนจะดำดินบินบน จักมีในเบื้องหน้า หมู่เนี่ยมันเกิดขึ้นหมดละ ปี้น้องต้านผู้ฟัง ในบ้านในเมืองเฮาในปัจจุบันเนี่ย มันมีหมดต๋ามกำต๋ำนานตี้เปิ้นกล่าวไว้เนี่ย มันมีอะหยังพ่องนะ ตี้เปิ้นว่าวัดจะหมองเนี่ย คนบ่ใค่ไปกั๋น วัดเลยเป๋นตี้สงบ เป๋นตี้ เปิ้นฮ้องว่าสถานพยาบาลทางด้านใจ๋ รวมไปเถิงคนจะต๋าย ปี้น้องต้านผู้ฟังก็ต้องโล่นเข้าวัดกั๋นละ เพราะหยัง ไปตั้งจิตอธิษฐานขอหื้อจิตใจ๋เขาปกติเตี้ยงมั่น ท ธาตุสี่ ดินน้ำไฟลม มาอยู่กับเนื้อกับตั๋ว เมื่อกึ๊ดเถิงแต่สิ่งตี้ดี กึ๊ดเถิงของกิ๋นของตานตี้ตนเองได้ทำไว้อะ ปี้น้องต้านผู้ฟัง เพราะถ้าเฮากึ๊ดเถิงสิ่งตี้ดีๆ เนี่ย จิตวิญญาณตี้หลุดออกจากร่างเฮาไป มันจะไปสู่ตี้ชอบ มันจะไปสู่ตี้ดี ถ้าเฮากึ๊ดเถิงในสิ่งตี้มันบ่ดี มันก็จะไปในตางบ่ดีอะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้น วัดจึงเป๋นสถานตี้อบรมบ่มนิสัย วัดจึงเป๋นสถานตี้พยาบาลจิตใจ๋ของคนเฮา จิตจะงามบ่งาม อยู่ตี้ความเจื้อมั่นในตนเอง เฮามีความเลื่อมใสในพระพุทธศาสนานักน้อยขนาดไหน เฮาน้อมนำเอาศีลเอาธรรม เฮากิ๋นเอาตานนักน้อยขนาดไหน บางคนจะตานเอากั๋วเสี้ยง กึ๊ดบ่เถิงว่าสิ่งตี้เฮาทำไปนั้น มันจะตกเป๋นของเฮาไปลูน บ่ว่าเฮาจะมีทรัพย์สมบัติ มีไฮ่มีนา มีอะหยังสะปะสะเปดอะ ปี้น้องต้านผู้ฟัง ในจาตินี้ภพนี้ ในเมืองคนมนุษย์นี่ ใผตึงสู้เฮาบ่ได้ แต่เมื่อเฮาต๋ายไปเนี่ย เฮาจะได้มันไปตวย ตี้เฮาจะได้ไปคืออะหยัง ความดีกับความบ่ดี บุญกับบาป ตี้ตวยเฮาไปเหมือนเงาติดต๋ามตั๋วเฮา นะ โฮงเฮียนจะดี ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง สมัยก่อนเนี่ย ก้องก๋องอะหยังหมู่เนี่ย สะปะ ก๋องปู่แจ่ ก๋องปู่จา ก๋องสะบัดใจ๋ ก๋องตึงนงเนี่ย ก๋องยาวเนี่ย มันจะมีในวัดเนาะ ปี้น้องต้านผู้ฟัง ถ้าใก้จะออกพรรษาเนี่ย จะเข้าสู่หน้าแล้ง มันจะเริ่มมีปอยหลวง งานประเพณีหั้นนี่นี่ เปิ้นจะซ้อมก๋องกั๋นตี้วัด สมมุติว่าวันนี้ 7 ค่ำ หรือว่า 14 ค่ำ หรือว่าจะเป๋นเดือน ขึ้นเดือนแฮมน่ะ เฮาจะได้ยินเสียงก้องเสียงก๋องตี้วัด ตึงนงตก ตึงนงเนี่ย แสดงว่าวันพูกเป๋นวันพระละ หรือว่าต๋อนเย็น เฮาอาจจะได้ยิน วันพระหลังจากเปิ้นเตศน์ธรรมเตศน์หยังแล้ว เปิ้นทำวัตรเย็นอะหยังเสร็จเรียบร้อย เปิ้นก็ตี๋ก๋องปู๋จาละ ตึง ตึง นง ตึง ตึง นง แสดงว่าเปิ้นเตศน์ธรรมกั๋นแล้วละ แล้วเปิ้นก่ำลังจะทำวัตรสวดมนต์ แล้วปฏิบัติศีลภาวนาเนาะ และในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟังลองสังเกตผ่อเต๊อะ บ่ว่าวันศีล บ่ว่าวันธรรมเนี่ย บ่ใค่มีใผไปตี๋ก้องตี๋ก๋องแล้ว เพราะคนบ่ใค่เข้าไปวัดไปวา ยิ่งละอ่อนหนุ่มบ่ใค่ไปกั๋น แม้แต่คนเฒ่าคนแก่จะไปนั่งตี๋ก๋องอายเปิ้นเนี่ย อี่ป้อไปเยียะหยังปะล่ำปะเหลือกับก้องกับก๋องหั้นนะ บ่อายใผก้า บ่ใค่ไป แล้วมันไปมีตี้ไหน ปี้น้องต้านผู้ฟังว่า ก้องก๋องสะปะสะเปด ตี้เป๋นมรดกตกทอดนะ อยู่กับวัดกับวา สมัยก่อนขะโยมก็หลาย พระน้อยก็นักเนาะ บ่าเดี่ยวมันบ่ใค่มีละ และพระน้อยขะโยมสมัยก่อนกับบ่าเดี่ยวก็ต่างกั๋นนะ ปี้น้องต้านผู้ฟัง สมัยก่อนเปิ้นบ่ใจ้ไปไหน ยิ่งวันศีลวันธรรมซ้ำฮ้าย บ่ได้ไปไหน แต่ในยุคปัจจุบันเนี่ย พระเณรแถมน้อยเนี่ยต้องไปเฮียนหนังสือ ปี้น้องต้านผู้ฟัง ใผตี้ไปอยู่วัดเนี่ยต้องไปเฮียนหนังสือ เพราะฉะนั้นรวมไปเถิงบ่ว่าเจ้าอาวาสสมภารเจ้าวัดตี้เปิ้นมีใจ๋ใฝ่ตางด้านก๋านศึกษา เปิ้นก็ต้องไปเฮียนหนังสือ เป๋นครูบาเจ้าก็ยังไปเฮียนหนังสือเลย เหตุตี้ไปเฮียนเพราะอะหยัง ปี้น้องต้านผู้ฟัง เพราะว่าจะไปค้นเอาหลักธรรม หรือว่าธรรมะอันเป๋นกำสั่งสอนองค์พระสัมมาสัมพุทธเจ้าเนี่ย คือไปหาประสบก๋ารณ์ ไปเฮียนฮู้จากโฮงเฮียนนั้นๆ ตุ๊เจ้าหลายๆ ต๋นเป๋นด็อกเตอร์ไปละ ปี้น้องต้านผู้ฟัง แต่ว่าวันซืนเนี่ย มีหลายรูปหลายต๋นเป๋นด็อกเตอร์ไปละ จบปริญญานั้นปริญญานี้ แล้วก็จบปริญญาโท ปริญญาเอก เพราะเปิ้นไปค้นคว้า แล้วนำเอาสิ่งตี้เปิ้นค้นคว้าปะค้นคว้าได้น่ะ มาบอกหื้อปี้น้องศรัทธา เอามาอู้ต่อ เอามาขยายความ ว่าเฮาจาวพุทธจะควรทำอย่างนั้นทำอย่างนี้ อันไหนตี้มันบ่ถูกต้องก็ปรับปรุงหื้อมันดี เนี่ย ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันน่ะ เพราะฉะนั้นในยุคเนี้ย ลองสังเกตผ่อเต๊อะ ก้องก๋อง ตึงตง ตึงสง ตึงนง ตึงสงนี่นะ มีโฮงเฮียน ลองสังเกตผ่อเต๊อะ ในช่วงเย็นเนี่ย เสียงก้องเสียงก๋องจะดังในโฮงเฮียนปู้น สนั่นทึดๆ อะ บ่ว่าจะเป๋นก๋องสะบัดใจ๋ บ่ว่าจะเป๋นก๋องปู๊แจ บ่ว่าก๋องปู๋จา มีหั้นหมดอะ ปี้น้องต้านผู้ฟัง เปิ้นจะสอนละอ่อน หื้อหัดฟ้อนหัดรำ เสร็จแล้วก็เลิกปิ๊กบ้าน มันจะต่างกับสมัยก่อน สมัยก่อนนี่เมื่อค่ำเมื่อคืนกิ๋นข้าวแลงแล้ว เปิ้นจะมาจุกั๋นตี้วัด มาซ้อมฟ้อนแม้ว มาซ้อมฟ้อนเล็บเนาะ มาซ้อมกั๋นตี๋ก๋องยาวเอี้ย ปี้น้องต้านผู้ฟัง มาตี๋ก๋องตึงโน่ง มาตี๋ก๋องปู๊แจ ในยุคปัจจุบันนี่ เนื่องจากว่าภาวะเศรษฐกิจและก๋านทำมาหากิ๋นมันบีบรัด มันเป๋นสัมมาอาชีพตี้ทุกคนจะต้องทำ โอกาสตี้จะหาเวลาว่างๆ มาพบปะสังสรรค์กั๋นเนี่ยมันยาก ยาก บางทีบางเตื้อใจ๋เฮาเถิงแต๊ แต่เมื่อวันเฮาต้องไปเยียะก๋านทำงาน กว่าจะปิ๊กบ้านมาก็เหนื่อยก็เมื่อยละ เพลียละ เต็มตี้ละ อาบน้ำแล้วนอนอย่างเดียวอะ ปี้น้องต้านผู้ฟัง มีใจ๋ตี้ไปหั้นไปนี่ละ มันเป๋นไปต๋ามสภาพ เป๋นไปต๋ามอัตภาพ เป๋นไปต๋ามฐานะความเป๋นอยู่ของแต่ละคน เพราะฉะนั้นโอกาสเวลาว่างตึงบ่ใค่มีอะ ในยุคแต่ก่อนนั่งกิ๋นข้าวตวยกั๋นเป๋นวงเป๋นวงเยียะ คนในครอบครัวมาครบกั๋นโลดเถิงจะกิ๋นกั๋นนะ แต่ในยุคบ่าเดี่ยวมันเป๋นจาใด ปี้น้องต้านผู้ฟัง กิ๋นใผกิ๋นมันนะ ก็ลองมารอกิ๋นข้าวตวยกั๋น โอ้ เยียะก๋านเยียะงานไหนก็บ่ตัน ใผก็บ่จ้าง มันมาขวาย คนบ่มีจักได้กิ๋นข้าว ในปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นจะพยายามทำหื้อคนมีความเสมอภาค เสมอภาคไปต๋ามกาลยุคกาลสมัย อย่างทุกเดือนเนี่ย คนไหนอายุ 60 ปี๋ไปนะ ก็จะได้ 600 บาทเนี่ย สูงไปสูงไปก็ได้นักเข้านักเข้านักเข้า จะทำหื้อคนน่ะบาลานซ์กั๋นนะ ปี้น้องต้านผู้ฟัง ทางด้านความเป๋นอยู่และก๋านกิ๋น ถ้าเฮาจ้างกิ๋นจ้างใจ๊เนี่ย มันอยู่ได้ ปี้น้องต้านผู้ฟัง เนี่ย ตี้เปิ้นบอกว่าคนบ่มีจะได้กิ๋นข้าวไง คนเฒ่าจักใส่เขี้ยวขาว เพราะเขี้ยวเก่ามันจะหล่อนไปหมด ถ้าเฮาสูงอายุไป สูงอายุไป เขี้ยวเริ่มหล่อนไป กำซี่สองซี่ ในตี้สุดจะบ่เหลือสักซี่ คนหนุ่มคนสาวจักนุ่งติ้ว ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง อย่างคนเหนือเฮาเนี่ย โดยเฉพาะปี้น้องไทยเฮาเนี่ย บ่ใค่นุ่งละผ้าถุง เพราะอะหยัง นึ่ง ก๋านนุ่งผ้าถุงเนี่ย นึ่ง ความสะดวกมันบ่ใค่มี ก๋านเตียว ก๋านอันนั้นอันนี้ เนี่ย อันนั้นอันนี้มันก็เติบ มันเหมือนกับใส่ก๋างเกงเนาะ แต่บางตี้บางแห่งเปิ้นอนุรักษ์นะ วัดบางวัดเนี่ย สถานตี้ศักดิ์สิทธิ์บางตี้บางแห่ง โดยเฉพาะรอบพระราชวังเนี่ย ปี้น้องต้านผู้ฟัง อย่างวัดพระแก้วน่ะ ถ้าใส่ก๋างเกงเปิ้นบ่หื้อเข้าน่ะ แม่ญิงต้องใส่ผ้าถุง ต้องแต่งตั๋วหื้อเรียบร้อยเถิงจะเข้าไปได้ มันเป๋นไปต๋ามกาลสมัย ความสะดวกสบายเนาะ ปาหิ้วจักเหมือนปอย สมัยแต่ก่อนถ้าอู้เถิงปาหิ้วนี่ ใผตึงบ่ใค่ไปลูก ปี้น้องต้านผู้ฟัง ใผไปไปหยังหั้น ปาหิ้วเปิ้นสร้างไก๋หมู่บ้านเนี่ย ไก๋ บางตี้บางแห่งกิโลปู้น บางตี้บางแห่งเป๋น 2 กิโลปู้น ถ้าเฮาไปปาหิ้ว สุสาน ปาหิ้วก็คือป่าจ๊า ป่าจ๊าและสุสานเนี่ยคืออันเดียวกั๋น เปิ้นไปกั๋น ถ้าบ่จ๋ำเป๋นแต๊ๆ นะบ่ไป แต่ในยุคปัจจุบัน ปี้น้องต้านผู้ฟัง คนมันนัก ในสังคมชุมชนเฮาเนี่ยมีก๋านแพร่ขยายจากลูกเป๋นหลาน จากหลานไปเป๋นครอบครัวเนี่ยนะ ก็ขยายพันธุ์จาก 10 เป๋น 20 จาก 20 เป๋น 30 40 เมื่อคนมันนักเข้า ตี้อยู่มันก็แออัดละ ขยายออกไป ย้ายออกไป ย้ายออกไป เฮาลองไปสังเกตลองผ่อ ต๋ามความเป๋นจริงเนี่ย สุสานหรือปาหิ้วบางตี้บางแห่ง ตี้ปอเหลือน้อยเดียวนะ ปี้น้องต้านผู้ฟัง แต่ก่อนนี้กว้าง อย่าไปเถิงไปใก้ บ่าเดี่ยวเป๋นจาใดว่ามันเหลือน้อยเดียว ก็มันมีตี้อยู่ จ๋ำเป๋นต้องไปแป๋งไปอยู่หั้นน่ะ ถามว่ากั๋วก่อ ก็กั๋วอยู่ในใจ๋ แต่ไปอยู่แล้วบ่หันมันมีหยัง ก็เลยเกือกกั๋นเข้าไปอยู่ เข้าตี้ไปเหี่ยวบ่มี แล้วเวลามีก๋านมีงานคนก็นักยามเดียวไปผ่อ ไปเหี่ยวเจ้าเหมือนปอย เพราะว่าคนมันนัก ก๋านต๋ายเป๋นเหม็นเน่าก็มีนักขึ้น เพราะหยัง เพราะคนมันนัก ดอยจักล้น จักล้านนะ คือภูเขาหรือว่าดอยเนี่ยจักเป๋นหัวโล้น ก็คือว่าต้นไม้ต้นตอกตี้ อันใดตี้มันใหญ่มันปองาม บ้านมันนักอะ ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันเนี่ย ก็ต้องใจ๊ไม้ใจ๊หยังเนี่ย ไม้อันใดใหญ่ๆ งามๆ เอามาแป๋งบ้านแป๋งจองนะ เอามาแป๋งบ้านแป๋งจอง ไฮ่นาก็มีละ เปิ้นเอาไปแป๋งบ้านแป๋งตี้จัดสรร แป๋งอันนั้นอันนี้หมด จ๋ำเป๋นต้องไปเยียะไฮ่ใส่สวน ต๋ามเมืองดอยล่ะ ต๋ามบนดอย ลองสังเกตผ่อก่อ บางตี้บางแห่งดอยเป๋นม่อน เป๋นม่อนอะ ปี้น้องต้านผู้ฟัง เปิ้นปลูกข้าว ต้นไม้มีสักต้นอะ เปิ้นปลูกข้าว ปลูกข้าวโพด ปลูกข้าวสาโลอะ ปี้น้องต้านผู้ฟัง คนเฮาเนี่ย มันเยียะได้ทุกอย่างอะ เยียะทุกอย่าง ถ้าคนเฮาจะเอา เปิ้นฮ้องว่าถ้าคนหมั่นขยันเนี่ย ปี้น้องต้านผู้ฟัง จะได้กิ๋นดีอยู่ดี ในอนาคตข้างหน้าเนี่ย ตูบกาดจักเต๋มบ้านเต๋มเมืองนะ เพราะอะหยัง แจ้งมาก็ต้องไปทำงานละ ตี้คนเฒ่าคนแก่เปิ้นว่าได้ ว่าไว้เนี่ย ผ่อไปเต๊อะ ในโอกาสวันตังหน้าเนี่ย สูจะหากิ๋นเหมือนนก แจ้งมาก็ต้องไป ค่ำบ่ได้เข้าบ้านมาอั้น มันมีแต๊ในยุคปัจจุบัน ปี้น้องต้านผู้ฟัง สมมุติเฮาเลิกงานมาอะ เฮาจะไปกาดไปซื้อผักซื้อไม้มาแก๋งกิ๋น มันก็บ่ตันละ กำเดียวมันจะค่ำเลยอะ บางผู้บางต้านนี่ เลิกงาน 5 โมง กว่าจะปิ๊กเถิงบ้าน โอ้ บางเตื้อก็ 6 โมง บางเตื้อก็ทุ่มนึ่ง ถ้าบ้านอยู่ไก๋ก็เป๋น 2 ทุ่มปู้นอะ นี่ป้อหลวงไปหันมาละ อย่างคนในกรุงเทพฯ พอเลิกงาน กว่าจะปิ๊กเถิงบ้าน 2-3 ทุ่ม ปี้น้องต้านผู้ฟัง ตี 4 ต้องลุกละ ไปยืนท่ารถเมล์ ไปหากิ๋นตังหน้า เพราะฉะนั้นจะมานั่งเยียะกิ๋น จะมาต๋ำน้ำพริก จะมาเคี่ยวน้ำปู๋ จะมานั่นอันนี้ บ่ตันกิ๋นละ มันก็เลยก๋ายเป๋นว่ามีตูบกาดแพร่ เต๋มบ้านเต๋มจองแหละ ปี้น้องต้านผู้ฟัง บ้านบางบ้านนี่ สมัยก่อนนี่ เออ ค่ำมาหน้อย เฮาบ่กล้าเตียวลง กั๋วผีหลอก มันบ่ใจ้มีไฟฟ้าไฟกิ่งอย่างในยุคปัจจุบันนะ แต่ก่อนนะ ต้องใจ๊ไฟฉาย ใจ๊โกมวับเนี่ย ถ้ามาค่ำมาคืนนี่ ใผบ่ล่ำไปไหน บัดเดี่ยวเนี่ย ปี้น้องต้านผู้ฟัง หลายๆ หมู่บ้านน่ะ แต่ก่อนมันหมองเนี่ย บัดเดี่ยวมาค่ำลงไปผ่อ ก๋ายเป๋นหมู่บ้านเศรษฐกิจนะ เออ เตียวไปต๋ามถนนหนตาง โอ้ มีร้านขายของสะปะ ตึงสองฟากถนนไปจ๋นสุดหมู่บ้านนั้นน่ะ ก๋ายเป๋นบ้านเศรษฐกิจไปละ เนี่ย ปี้น้องต้านผู้ฟัง ตี้ว่าตูบกาดจักเต๋มบ้านเต๋มเมือง เพราะหยัง คนตี้ไปเยียะก๋านทำงานภาคก๋างวัน ค่ำมามันเหนื่อย ก็ต้องไปซื้อเนาะ แล้วคนเป๋นร้อยๆ คนเนี่ย ปี้น้องต้านผู้ฟัง พ่องก็ชอบอันนั้น พ่องก็บ่ชอบอันนี้อะ เออ มันก็เลยมีตูบกาดแพร่ขยาย น้ำเหมืองจักเหือดแห้ง มันมีละ ปี้น้องต้านผู้ฟัง น้ำเหมือง น้ำเหมืองไส้ไก่ น้ำเหมืองเสียน้ำ น้ำเหมืองหลักเนี่ย มันบ่ใค่มีละ บ่าเดี่ยวนะ เพราะหยัง มันเป๋นบ้านจัดสรรไปหมด งัวควายก็บ่ใค่แพร่ละ เพราะหยัง มันมีใผใจ๊ มันมีใผใจ๊ละ ปี้น้องต้านผู้ฟัง เรื่องงัวเรื่องควายนี่ ในยุคแต่ก่อนเปิ้นเอาไว้ใส่ไฮ่ไถนาเนาะ เอาใส่ล้อพ่องอะหยังพ่อง คนเฒ่าคนแก่บ่มีใผเอี่ยวหานะ ใผบ่เอี่ยวหาใผละ ในยุคปัจจุบันเนี่ย บ่ใจ้ว่าใจ๋ดำ บ่ใจ้ว่าใจ๋ดำ ใจ๋เข็ญ ใจ๋เคราะห์เนาะ เพราะมันไปเอี่ยวหากั๋นบ่ได้ มันจะหาเวลาว่างตึงบ่ใค่มี ปี้น้องต้านผู้ฟัง มันบ่ใค่มี เฮาอู้ง่ายๆ ว่าแจ้งเจ๊าต๋าแต่งมาต้องไปทำมาหากิ๋นละ ต้องไปเยียะก๋านทำงานละ ต๋อนค่ำมาก็เหนื่อยก็ ตึงเปิ้นตึงเฮา ปี้น้องต้านฟังต้องก๋านพักผ่อน ก็เลยบ่ได้ไปแอ่วหาใผ แต่ก่อนนี้เจ็บเป๋นนี่ไปแอ่วหากั๋นเป๋นบ้านเป๋นบ้านเนี่ย ประเด็นนี้บ่ใค่มี ถ้าบ่แต๊ว่าถ้าบ่มีงานใหญ่ๆ ตี้มันมีความจ๋ำเป๋นตี้ต้องไปหากั๋น ก็บ่ใค่ได้ไปหากั๋น ปูป๋าจั๊กหนีเหียน้ำ มาอยู่กาดเต๋มเลย ปี้น้องต้านฟัง ใค่อยากกิ๋นป๋าหยัง มีหั้นหมด ป๋าแห้ง ป๋าทู ป๋าม่วง ป๋าเก็มอะ มีหั้นทุกอย่างเลย อย่างตางปี้น้องพะเยานี่ป๋าส้ม สุดสายอะ ปี้น้องต้านฟัง มีทุกอย่างอะ มันหนีจากน้ำขึ้นมาอยู่ คนจะเอาน้ำตก เอาถ้ำ เอาดอย เป๋นตี้แอ่วตี้จุม ในยุคปัจจุบันเนี่ย ปี้น้องต้านฟัง วันตี้ว่างๆ แล้วละอ่อนในยุคปัจจุบันเนี่ย ตี้เฮาว่าวัยรุ่น วัยรุ่น บางผู้บางต้านก็วัยก๋างคนละ ปี้น้องต้านฟังก็ไปปากั๋นไปแอ่วพร้อมกับลูกกับหลาน ไปแอ่วต๋ามดอยต๋ามถ้ำเนี่ย ปี้น้องต้านฟัง ตี้ไหนตี้มันดีงามหน้อย อากาศดีหน้อย ทิวทัศน์มันดีหน้อย เปิ้นก็ปลูกดอก เปิ้นปลูกดอก แล้วคนก็ไปดูกั๋น ไปถ่ายรูปกั๋น มันมีน่ะ บางทีถ้าตี้มันกว้างก็ทำหื้อมันสวยงาม ก็ไปเจ้านอนนะ เอาเต็นท์เอาหยังไป ไปขอเจ้านอนหั้นน่ะ คืนเต้าใดก็ว่ากั๋นไปต๋ามนั้น เนี่ย ในยุคปัจจุบันเนี่ยมันเป๋นอย่างอี้นะ ปี้น้องต้านผู้ฟัง ในสมัยก่อนนี่ ถ้าใผไปหั้นไปนี่มาค่ำมาคืน ไปว่าคนบ่ดีโลด ปี้น้องต้านผู้ฟัง มาค่ำมาคืน เวลาหลับเวลานอนไปหั้นไปนี่ ไอ้หมู่บ่ดีตังนั้นน่ะ เนี่ย คนสมัยก่อนนะ แต่ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง เวลาตี้เฮาหลับเนี่ย เปิ้นแยกก๋านกั๋นนะ บางคนไปเข้า 6 โมงเลิกตี 2 บางคนไปเข้าตี 2 เลิกเอา 7 8 โมงเมื่อเจ๊าเนี่ย ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันเนี่ย อะหยังหยังมันกลับกั๋นไปหมดอะ ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันกับแต่ก่อนเนี่ยมันแตกต่างกั๋นนะ อันเนี้ยก็มาเล่ามาอู้สู่กั๋นฟัง สอนละอ่อนบ่ใค่ฟังกำ เนี่ย มันเป๋นสมัยไปหมดอะ ปี้น้องต้านผู้ฟัง ตี้เขาบ่ใค่ฟังกำเนี่ย เพราะหยัง เพราะเขาเฮียนฮู้นักเหลือเฮาไง ต้องมีเหตุมีผลจะอู้หยังเขาฟังเนี่ย เป๋นต้นว่าสมมุติ อย่างเฮาเป๋นละอ่อนสมัยก่อนเนี่ย ถ้าอี่ป้ออี่แม่เขาต้องแกะบอก บ่ดีไป ไปเน่อ เฮาบ่ไปเนาะ โอ้ บ่ไป เปิ้นว่าบ่ดี บ่าเดี่ยวเฮาลองบอกมันบ่ดีนะ เขาย้อนถามมันเป๋นจั่งใด เฮาต้องมีเหตุมีผลนะ ปี้น้องต้านผู้ฟัง เนี่ย คนจักใจ๋ดำจะมีทั่ว คนใจ๋ดำเนี่ยจะมีทั่ว เปิ้นว่า เพราะตั๋วมหันต์ใจ๋ ปี้น้องต้านผู้ฟัง คนเฮาเนี่ย บางทีหน้าต๋าจัดดี อู้จ๋าก็ไพเราะ ฟังก็มีเหตุมีผล แต่แต๊ใจ๋ในมันบ่ซื่อ เฮาจะหาคนตี้ซื่อเนี่ยน้อย ปี้น้องต้านผู้ฟัง น้อยตี้สุดอะ คนตี้มีความจริงใจ๋ก็บ่ใค่มีน่ะ ปี้น้องต้านผู้ฟัง บ่ใค่มี มันเหมือนจะปะคนนึ่ง จะปะคนนึ่ง คนตี้มีความจริงใจ๋เนี่ยหายาก เพราะฉะนั้นก๋านผ่อคนจะไปผ่อแต่เปื้อกนอก จะไปฟังก้ากำอู้ของมัน เฮาจะต้องดูเถิงพฤติกรรมในก๋านปฏิบัติตั๋วของมันตวย จะไปผ่อก้าเปื้อกนอก ต้องมองทางด้านจิตใจ๋ของมันตวย ถ้าเฮาผ่อคนก้าเปื้อกนอก ในตี้สุดเฮาจะปะกับความเสียใจ๋นะ ถ้ามีหยังก็จะเสี้ยงไปโดยเปล่าประโยชน์ ปี้น้องต้านผู้ฟัง คนเฮาในยุคปัจจุบันเนี่ยบ่ได้ดูถูกคนนะ คนตี้อู้นี่ก็เป๋นคนเหมือนกั๋น ก็มีหลายคนมานั่งอู้ฟังว่าเฮานี่จ้วยเหลือคนมานักขนาด แต่ในตี้สุดแล้วเขาบ่ฮู้จักค่าของเฮา และบ่ฮู้จักค่าในสิ่งตี้เฮาจ้วยเหลือเขาไปอะ ปี้น้องต้านผู้ฟัง นี่เป๋นความสัตย์จริง จากก๋านตี้ตนเองก็ประสบมาละ ก็เอามาเล่าหื้อฟัง กำตี้ว่าคนใจ๋ดำจะมีทั่วเนี่ย มันมีแต๊ มันเกิดขึ้นละ คนจะเป๋นเหมือนผี คนจะเป๋นเหมือนเปรต ก็มีแต๊ ปี้น้องต้านผู้ฟัง คนจะเป๋นเหมือนผีเหมือนเปรต มันมีแต๊น่ะ มันมีมาแล้วในยุคปัจจุบันเนี่ย แม้นกำต๋ำนานเนี่ยเปิ้นจะกล่าวมาว่าหลายสิบปี๋ละ เป๋นร้อยๆ ปี๋มาแล้วก้า กำต๋ำนานเนี่ย มันมาเกิดขึ้นบ่าเดี่ยวเนี่ย มาตันหมด ข้าวมีต๋ำ ก็ไม่ไปมีต๋ำจะใด พอมันปลูกมาดีเก็บเกี่ยว รถมาเกี่ยวเนี่ย ปี้น้องต้านผู้ฟัง รถขนไปขายหื้อแซบ รถขนไปขาย เออ ยามไหนมาต๋ำ แล้วมองต๋ำข้าวก็มี ละอ่อนจะฮู้จักแล้วหรือ มองต๋ำข้าว ประเดี๋ยวนี้หายากละ มองต๋ำข้าวนี่นะ มันมีละ แล้วใผก็บ่ต๋ำกั๋นละ นอกจากว่าปี้น้องตี้เปิ้นอยู่บนดอยเปิ้นจะเอาข้าวไฮ่มาต๋ำ ข้าวไฮ่นี่เปิ้นจะเกี่ยวด้วยมือ บ่เหมือนตังลุ่มตังล่างนะ บ้านเมืองจักเดือดร้อน บ้านเมืองจักเดือดร้อน เดือดร้อนอย่างใด ปี้น้องต้านผู้ฟัง เพราะว่าคนในยุคปัจจุบันกับแต่ก่อนมันต่างกั๋นนัก มันนักอย่างใดอะ ปี้น้องต้านผู้ฟัง ก๋านศึกษาสมัยก่อนเนี่ย จบจั้น ป.1 ป.2 นี่ ป.2 นี่เป๋นครูแล้วโล ปี้น้องต้านผู้ฟัง เฮาลองสืบประวัติย้อนหลังไปนะ หมู่ตี้เปิ้นเป๋นครูใหญ่ในสมัยนั้นน่ะ ยุคนั้นน่ะ เงินเดือน 3 บาท 4 บาทเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นจบจั้น ป.2 ป.3 นะ จบ ป.4 นี่บ่ใค่มีนะ น้อยคนจะจบ ป.4 เปิ้นเป๋นครูกั๋นหมด แต่เงินเดือนประมาณ 2-3 บาท เงินเดือน 5 บาท ในสมัยนั้นน่ะ อะหยังก็ มันสมดุลกั๋นนะ ปี้น้องต้านผู้ฟัง เงินบาทสมัยนั้น โอ้ มันจะเต้ากับหมื่นกับปันในยุคเดี๋ยวนี้ก้า นะ บางอย่างเฮายังบ่ตันได้ใจ๊นะ ปี้น้องต้านผู้ฟัง บางคนมีเงินเดือน เดือนละ บ่เกยได้ยินว่า 100 200 นี่มี ในยุคนั้น ประมาณ 10 บาท 20 บาท สูงสุด เปิ้นอยู่ได้ นาไฮ่ภาษี 200 อะ ปี้น้องต้านผู้ฟัง นาปั้นนี่ซื้อมาต๋อนใดนี่ โอ้ ผีต๋ายป้ออุ๊ย ผีต๋ายป้อม่อน เปิ้นซื้อ ไฮ่นี่ตึง 200 กั๋นเนี่ย นากว้างสุดเจ้นหูเจ้นต๋า เปิ้นเอางัวแลกเอาตั๋วเนี่ย ปี้น้องต้านผู้ฟัง ในสมัยก่อน แล้วมายุคบ่าเดี่ยวนะ ขายเป๋นร้อยๆ ล้านน่ะ เสาลางวาละบ่ฮู้กี่หมื่นเนี่ย ปี้น้องต้านผู้ฟัง ในยุคปัจจุบัน แล้วบ้านเมืองมันจะเดือดร้อนเพราะหยัง เพราะว่าก๋านศึกษามันพัฒนาไปไก๋ เมื่อมันมีก๋านพัฒนาไปไก๋ คุณธรรมจริยธรรมน่ะ เฮาบ่ได้เอาไปใส่อกใส่ใจ๋หื้อเขา เฮาบ่ได้เอาไปอบรม บ่สั่งสอนเขาเฮียนวิชาคุณธรรมจริยธรรมตวยอะ ปี้น้องต้านผู้ฟัง เหมือนกับเฮาไหว้พระบ่ได้แล้วเฮาฮับศีล เฮาก็บ่สนใจ๋ เปิ้นฮับก็ฮับไปอย่างอั้น เฮาบ่ได้สนใจ๋มันอะ ในตี้สุดเฮาก็บ่ฮู้เรื่อง เหมือนกับเฮาเฮียนไป เฮียนไป เฮียนไป เปิ้นบ่ได้เอาวิชาคุณธรรมจริยธรรมสอนหื้อเฮา ในจิตใจ๋เฮาก็เลยไร้ศีลธรรมน่ะ นะ เอาก้าความฮู้ แล้วในยุคปัจจุบันเนี่ย กับแต่ก่อนเนี่ยมันต่างกั๋นนะ ปี้น้องต้านผู้ฟัง แล้วสมัยก่อนเนี่ย ก่อนนอนเปิ้นจะไหว้พระสวดมนต์ ป้ออุ๊ยแม่อุ๊ยจะสอนคาถาพ่อง คาถาเป่าตุ่มปิดพ่อง คาถาข่มฝีพ่องเนี่ย คาถาควักซุยพ่อง คาถาเมตตามหานิยมพ่อง จะไปหาคนเฒ่าคนแก่เนาะ คนเฒ่าคนแก่ก็บอกต้องมีสัจจะ ต้องมีความอดทน ต้องเว้นจากสิ่งตี้บ่ดี งั้นอี้เปิ้นจะสอน เฮาก็ฟังนะ อันนั้นนี่มันบ่ดี แต่ในยุคปัจจุบันก๋านศึกษาพัฒนาไปไก๋ ละอ่อนมันจบสูงอะ ปี้น้องต้านผู้ฟัง จบสูงไปเฮียนเมืองนอกเมืองนาอะ ปี้น้องต้านผู้ฟัง นักหนาปาปั้น เฮาลองมาสังเกตผ่อเต๊อะ ในยุคปัจจุบันเนี่ย คนบ่ใค่สนใจ๋นะ เฮาจะจักจวนว่า ไปปู๋จาเตียนแหละ วันนี้วันอาสาฬหะ วันนี้วันปักปี๋ เปิ้นปู๋จาเตียนกั๋นทั่วบ้านทั่วเมือง มันจบนอกมา ปริญญาเอกเนี่ย มันบ่สนใจ๋อะ มันว่าดีไม่ดี มันอยู่ตี้ก๋านกระทำ ดวงจะเฮงบ่เฮงอยู่ตี้ความขยันหมั่นเพียร มันกึ๊ดอย่างเงี้ย มันบ่อ้างเถิงบุญวาสนาแหละ ปี้น้องต้านผู้ฟัง คนเฮาสะก่อนเนี่ย เฮากึ๊ดเถิงว่า บุญวาสนาจะต๋าของคนเฮาเนี่ย มันผ่อกั๋นบ่ได้ วัดกั๋นบ่ได้ เพราะต๋ามีหน้าผ่อหน้าบ่หัน แต่คนในยุคปัจจุบันถือว่ามันฉลาด มันฮู้หมด ปี้น้องต้านผู้ฟัง คนจักเหาะจักซานมาบนดิน ก็ขี่รถเครื่องเนี่ยนะ ขี่รถเครื่อง ขี่รถยนต์เนี่ย นั่งโล่น ไปแผนไหนแผนเบาอะนะ สมัยก่อนนี่เปิ้นจะไปหากั๋น อย่างถ้าเฮาอยู่เจียงใหม่ เฮาไปเจียงฮายนี่ ถ้าเฮาขี้คร้านเตียวลัดดอย เฮาก็ขึ้นรถไปตางลำปางนี่ ปี้น้องต้านผู้ฟัง กว่าจะเถิงนี่ ออกบ้านเมื่อเจ๊าไปเถิงปู๊นเมื่อแลงละเนี่ย นี่ก็ซานไปเหาะไปแหละ นั่งบนรถลอยไปจ๋นเถิงปู๊นเนี่ย ปี้น้องต้านผู้ฟัง อันนี้ก็เอามาเล่ามาอู้ฟังนะ ว่าคนจักเหาะจักซานมาบนดิน น้ำบ่อจะออกบนเฮือน ในสมัยก่อนเนี่ย เฮาจะต้องมีน้ำคุ มีน้ำทุ่งลูก ปี้น้องต้านผู้ฟัง ตักน้ำบ่อติ้วขึ้นไปบนเฮือนปู๊นเนี่ย แต่ในยุคปัจจุบันเนี่ย ต้องได้ตักได้ติ้ว เพราะมันมีก๊อกไปเถิงบนเฮือนปู๊นนะ ตึกเป๋น 10 จั๊น 20 จั๊น เปิ้นก็ต่อน้ำขึ้นไปบนปู๊น มันก็เลยก๋ายเป๋นน้ำบ่อออกบนเฮือน เนี่ย เนี่ย อู้ฟัง เครือเขาจะลอยบนอากาศก็คือสายไฟฟ้าเนี่ย สายไฟฟ้าเนี่ย สายโทรศัพท์ สายอินเทอร์เน็ต สะปะสะเปดอะ มันลอยไป เปิ้นฮ้องเครือเขา อันนี้ต๋ำนานคนตะก่อนแล้วนะ เป๋นพันๆ ปี๋นะ ปี้น้องต้านฟัง เปิ้นทำนายไว้อะ ถนนหนตางจะมีใผเตียว สมัยก่อนนี่เป๋นบ่าหินบ่าผา ลุกคุกคักเนาะ เปิ้นยังเตียวยังย่ำ ขี่รถถีบ ขี่รถเครื่อง ฟันฝ่ากั๋นไป แต่ในยุคปัจจุบันเนี่ย ปี้น้องต้านฟัง หนตางมันดี เปิ้นฮ้องเลื่อน เลื่อนอย่างลิ้น อย่างหน้ากลองนะ แต่บ่มีคนเตียว ก็มันจะไปเตียวได้อย่างใดอะ ปี้น้องต้านผู้ฟัง รถมันนัก ขนาดรถก็โจนต๋าย ขนาดตุ๊เจ้าเดินบิณฑบาตบนฟุตบาท รถยังปุ้งขึ้นไปโจนอยู่ อันนี้ก็เป๋นเรื่องตี้มันมีก๋านพัฒนาไปต๋ามกาลสมัย ปี้น้องต้านผู้ฟัง คนจะลอยบนอากาศคือนั่งเครื่องบินเนาะ อย่างเฮาจะไปกรุงเทพฯ เนี่ย ชั่วโมงเดียวก็เถิงละเนี่ย คนตังหลายจะมีหูทิพย์ต๋าทิพย์ก็คือโทรศัพท์มือถือ มีเฟซ มีไลน์นี่แหละ ปี้น้องต้านผู้ฟัง ซึ่งคนเมื่อพันปี๋ก่อนเนี่ยเปิ้นบ่ใจ้ฮู้นะ แต่เปิ้นทำนายไว้ สิ่งตี้เปิ้นทำนายไว้ มันมีมาเถิงมาตันหมดในยุคปัจจุบันเนี่ย คนจะดำดินและบินบนได้ จะดำดินก็คือเจาะอุโมงค์อะ ปี้น้องต้านผู้ฟัง ลองอย่างถ้ำขุนตาลเนาะ เจาะดอยเป๋นม่อน เอารถลอดไปอะ เนี่ยมันมีมาหมดละ เรียกว่าดำดินและบินได้ ก็จะมีในเบื้องหน้านี้เนาะ อันนี้ก็เป๋นเรื่องตี้นำมาอู้ มาเล่าสู่กั๋นฟังเน่อ ปี้น้องต้านผู้ฟัง บ่ใจ้มาสอนนะ เอามาอู้หื้อฟัง เอามาอู้หื้อฟัง เดี๋ยวจะขอพักสายน้ำสักกำ จะเปิดเทปเก่าหื้อฟังสักแป๊บนึ่ง เจิญครับ โอ้ รถตึกตัก มาดับเลย ก๋านปฏิบัติธรรม คือก๋านระวังใจ๋ ข่มใจ๋ บ่เยียะ บ่ทำ บ่อู้ และก็บ่กึ๊ดในสิ่งผิด ทำจิตใจ๋ของตนเองหื้อสงบผ่องแผ้ว ได้จื้อว่าก๋านปฏิบัติธรรม ก่อนตี้เฮาจะนอนเมื่อคืนน่ะ ปี้น้องต้านผู้ฟัง โอกาสเวลามันมี ก็ทำสมาธิหน้อยนึ่ง ไหว้พระ เอาก๋างตี้นอนนั่นละ ก่อนตี้เฮาจะนอน ำจิตใจ๋หื้อสงบ ไหว้พระอย่างสักกำนึ่ง และถ้ามีโอกาสก็ตรวจน้ำ หยาดน้ำ ระลึกเถิงเตวบุตรเตวดาตี้ฮักษาต๋นตั๋วเฮา ผีหอผีเฮือน ธรณีเจ้าตี้ ปู่ดำย่าดำ เตปาฮักตังหลาย เจ้ากรรมเจ้าเวร ตรวจน้ำ ถ้ามันล่อแหลมภาคกลางคืน ก็ตรวจใส่ก๊อก ใส่สลุง ใส่ขัน นะ ใส่ภาชนะใดภาชนะนึ่ง เอาไว้บนบ้านหั้นก่อน รอมันแจ้งดีกว่างาม ก็เอาไปถอกหน้าบ้าน หรือต้นไม้ต้นใดต้นนึ่ง ท่านจะนอนสบาย หลับสบาย บ่ฝันฮ้าย ลองทำผ่อเต๊อะ ปี้น้องต้านผู้ฟัง ใจ๊เวลาสักน้อยเดียว ตี้อู้อย่างอี้ได้นี่ เพราะว่าเฮาเกย เฮาปฏิบัติอยู่ บางทีคนเฮาเนี่ย จิตใจ๋มันขุ่นมัวหรอก ปี้น้องต้านผู้ฟัง ความเป๋นคนเนี่ย เถิงว่าใผสักคน จะมีเหมือนๆ กั๋นหมด บางทีนอนบ่หลับนะ กึ๊ดอันนั้นจับอันนั้น กึ๊ดอันนั้นจับอันนั้น เป๋นสายโซ่เลย พอมันเลยเวลา เวลาตี้เฮาเกยหลับ แล้วเฮาบ่หลับ พอมันเลยเวลามันก็บ่ใค่หลับละ เนี่ย ก็ลองตั้งสมาธิ ตั้งอกตั้งใจ๋ไหว้พระ อย่างน้อยๆ ก็ว่า อะระหังสัมมา สวากขาโต สุปฏิปันโน เนี่ย สามจบแล้วกราบลง ถ้าจะต่อแถมน้อยก็คือ ต่อ อิติปิโส ภะคะวา สัมมาทิฏฐิ สัมไปทิฏฐิ นะโม โมเว อย่าได้มากระทำเข็ญต่อข้าพเจ้า สัพพะสัตตะรู วินาศสันตุ สามรอบ เคราะห์ภัยอันใด ปี้น้องต้านผู้ฟัง ตี้มันเวียนไปเวียนมา บางทีเคราะห์เฮาบ่มี เฮาไปโดนใส่เคราะห์เปิ้น มันจะลดน้อยละหายไป ใผมากระทำร้ายเฮาตึงบ่ได้ จะต้องไหว้พระก่อน ทำจิตใจ๋หื้อมั่นคง และเถิงกล่าวกำกำนี้ ถ้ามีเวลานักก็สวดมนต์นัก ถ้ามีเวลาน้อยก็สวดมนต์น้อย ปี้น้องต้านผู้ฟัง จิตใจ๋เฮาจะได้ผ่องแผ้วนะ นี่ก็มาอู้ฟังกั๋น ลองนำปฏิบัติผ่อเน่อ คนเฮาตังหลายมักจะจมว่า โอ้ กูทำดี ทำแต๊ทำว่า แต่บ่ได้ดี เนาะ ทำดีแต่บ่ได้ดีเนี่ย ปี้น้องต้านผู้ฟัง มันมีหลายสาเหตุ มันมีหลายประก๋าน บางเตื้อทำดีแต๊ แต่มันบ่เถิงดี หรือทำดีเกินความพอดี เกินความพอดี หรือทำดีผิดตี้ หรือทำดีแถมประเภทนึ่ง คือทำดีเปื้อเอาหน้า นึกว่าทำดี แต๊จริงๆ แล้วน่ะ บ่ใจ้ดีเน่อ ปี้น้องต้านผู้ฟัง คนตี้ทำดีเอาหน้าน่ะ หรือว่าทำดีกับคนบ่ดี อันเนี้ย ปี้น้องต้านผู้ฟัง ตี้ว่า เออ กูทำดี ทำแต๊ทำว่า มันบ่ได้ดี เฮาไปทำกับคนบ่ดีอะ โลกมนุษย์ของเฮาตึงวันตึงวันนี้ มันบ่มีอะหยังจีรังยั่งยืนสักอย่าง ปี้น้องต้านผู้ฟัง เวียนว่ายต๋ายเกิด อยู่กั๋นอย่างเงี้ย มาเมินแล้ว จากวันนี้เป๋นวันพูก วันเวลานี่บ่มีรอใผ มันจะหมุนวนจากวันเป๋นคืน จากคืนเป๋นวัน สลับสับเปลี่ยนกั๋นไป เพราะฉะนั้นหลายๆ สิ่งหลายๆ อย่างมันเลยมีความบ่แน่นอนนะ บางทีวันนี้แดดดีขนาด เป๋นหยังวันพูกไปซักผ้า เออ พูกฝนตก เนี่ย ความแน่นอนมันมี แต่ตี้แน่นอนตี้สุดคือเวลา กาลเวลา ตี้เขาบอกว่ากาลเวลาเป๋นเครื่องพิสูจน์คน อย่างวันนี้วันตี้ 1 เนาะ แต่ว่าวันตี้ 30 มิถุนา วันนี้วันตี้ 1 อายุเฮาก็เสี้ยงไปละ เริ่มต้นของวันตี้ 1 วันนี้บ่ายแลงละ 4 โมงป๋ายละ กะเดี่ยวค่ำ อายุเฮาเสี้ยงไปวัน วันนี้เป๋นวันหวยออก หวยออก เออ ประเดี๋ยวนี้ บางผู้บางต้านก็ดีอกดีใจ๋เนาะ ยิ้มแย้มแจ่มใส นะ เพราะหยัง เพราะหวยออก บางผู้บางต้านก็เศร้า โอ้ กูเก็งจัดดี มันบ่ใก้กำแล้ว เป๋นหยัง เดี๋ยววันตี้ 16 มีอยู่ อันเนี้ยคือความสุขของคนเฮา คือความหวังนี่ วันนี้ผ่านไป เดี๋ยว 16 แก้ตั๋วใหม่ ความสุขความตุ๊กข์ เฮาตังหลาย ต่างก็ได้ปะได้ปบมาหลากหลาย นับตั้งแต่อายุเฮาตี้จ๋ำความได้มาจ๋นเถิงปัจจุบัน และในภพจาติก่อนๆ นั้นเฮายังบ่สามารถตี้จ๋ำได้ เพราะฉะนั้นปี้น้องต้านผู้ฟัง อะหยังตี้มันจะเกิด ป่อยมันเกิด อย่าไปจริงจัง อย่าไปเสียใจ๋กับมัน อย่าไปยึดติดกับอะหยังสิ่งใดๆ เพราะว่าถ้าเฮาเสี้ยงอายุขัยจากโลกมนุษย์ไปแล้ว เฮาบ่จะได้อะหยังเหล่านั้นไปตวย เมื่อเกิดมาแล้วต้องต๋ายเหมือนกั๋นทุกคน เพราะฉะนั้น บ่ถ้าว่าอะหยังอะหยังหื้อกั๋น ว่าเถิงเวลา ก็เปิ้นก็เฮา ปี้น้องต้านผู้ฟัง มันต้องอยู่ได้สักคนในโลกนี้ เงินและอาหารเป๋นเสบียงอันประเสริฐในโลกนี้ ความดีบุญกุศล หรือบาปบุญคุณและโต้ษเป๋นเสบียงไปในปรโลก เมื่อเกิดมาก็จงใจ๊จีวิตหื้อมีก้า สั่งสมเสบียงหื้อเพียงปอ เรียกว่าสั่งสมบุญบารมี ในก๋านปฏิบัติความดีงาม ก๋านปฏิบัติธรรมตี้ดีแต๊ๆ เนี่ย ปี้น้องต้านผู้ฟัง คือหยัง คือก๋านปฏิบัติตนเอง ก๋านปฏิบัติตั๋วเก่า สิ่งไหนตี้มันดีนำมาพิจารณา มาคิดก็คิด สิ่งไหนตี้บ่ควรจะนำมาคิด อย่าไปคิด ควรคิดแต่สิ่งตี้ดีๆ และปฏิบัติตนเองหื้อเป๋นแบบอย่างแก่คนในครอบครัว หื้อลูกเต้าเหล่าหลานเป๋นคนดี พยายามจักจูงแล้วก็สั่งสอนเขา ในโลกมนุษย์เฮานั้น ปี้น้องต้านผู้ฟัง เปิ้นจะใจ๊กฎหมาย กฎระเบียบของสังคม แต่โลกภายหน้าตี้หมู่เฮาทุกคนจะต้องไปนั้น มันมีกฎหมาย เปิ้นจะใจ๊ หรือฮ้องว่าใจ๊กฎแห่งกรรม ถ้าเฮาทำความดี ก็จะต้องได้รับผลดีนั้นแน่นอน ถ้าเฮาทำความบ่ดี ย่อมจะได้รับผลแห่งความบ่ดีนั้นๆ อันเนี้ยแน่นอนตี้สุดเลย ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาบ่ต้องไปว่าหยังหื้อใผ อยู่ไปต๋ามสภาพฐานะของตนเองนะ อันไหนตี้บ่ใจ้เรื่องของเฮาจะไปกึ๊ด จะไปเอามาว่า เพราะมันบ่ใจ้เรื่องของเฮา ตั้งหน้าตั้งต๋าทำตนเองหื้อเป๋นคนดีของลูกของหลาน ทำตนเองหื้อเป๋นแบบ แก่ครอบครัวของตนเอง แก่ลูกแก่หลาน ก๋านเอาชนะความบ่ดี หรือว่ากรรมบ่ดี กรรมบ่ดีบางอย่างนั้น ปี้น้องต้านผู้ฟัง ในสังคมปัจจุบันหลายๆ คนยอมฮับ และก็เป๋นตี้โปรดปรานของทุกคน เพราะเป๋นก๋านตอบสนองกิเลส สนองความอยาก ก๋านสร้างกรรมดีนั้นต้องใจ๊เวลา จะต้องมีความอดทน โดยเฉพาะก๋านเอาชนะใจ๋ตนเอง หักห้ามจิตใจ๋ของตนเอง บ่หื้อทำความชั่ว บ่หื้อเบียดเบียนคนนั้นคนนี้ จะเยียะอะหยังตี้มันเป๋นสิ่งตี้บ่ดี มันอาจจะผิดผีผิดอะหยังเนี่ย ปี้น้องต้านผู้ฟัง เพื่อมีความละอาย และเกรงกั๋ว ต่อก๋านกระทำความบ่ดีนั้นๆ ตี้เปิ้นว่าผิดศีล ผิดศีล ผิดธรรมเนี่ย ผิดฮีตฮอยประเพณี บ่ดีเยียะดีทำ อันนี้เป๋นสิ่งตี้นำมาฝากในวันนี้ ผู้ใดอยู่ด้วยปัญญา ครูบาอาจ๋ารย์ต้านว่าเลิศ แสนประเสริฐสุดดี บ่มีสอง โบราณนักปราชญ์ต้านกล่าวไว้ จงไตร่ตรอง ให้ถูกต้องถี่ถ้วนกระบวนความ ผู้ใดไร้ปัญญาดูน่าเศร้า เพราะโง่เขลาบ่ป๊น หื้อคนอื่นเปิ้นหยาม ความชั่วทวีพูน ความดีลดบ่งดงาม จะหวังความสุขได้ตี้ไหน เนี่ย ปี้น้องต้านฟัง นี่เป๋นกำอู้ของครูบาอาจ๋ารย์ตี้เปิ้นได้อู้ไว้ เพราะฉะนั้นก็เอามาฝากมาอู้หื้อฟัง เรื่องเล่าเมินมาแล้ว ปี้น้องต้านผู้ฟัง ตี้ครูบาอาจ๋ารย์เปิ้นกล่าวว่า ถ้าเจื๊อมันจะดีมันตึงดี ถ้าเจื๊อมันบ่ดีมันตึงบ่ดี เนี่ย หมายเถิงคนเฮา อุปนิสัยของคนเฮาอะ ปี้น้องต้านผู้ฟัง มีอยู่กำกำนึ่งตี้เปิ้นว่า เจื๊อมันจะดีมันดีตั้งแต่ผ้าอ้อมปอก ถ้าเจื๊อมันจะวอก มันวอกตั้งแต่น้อยมา ปี้น้องต้านผู้ฟัง เหมือนกับคนคนเนี้ย มีเรื่องเล่าเมินมาแล้ว มีลูกสาวของเศรษฐีคนนึ่ง อายุได้ 16 ปี๋ ก๋ำลังเป๋นสาว รูปร่าง ผิวพรรณ หน้าต๋านี่งาม ปี้น้องต้านผู้ฟัง อยู่ในเมืองเมืองนึ่ง โดยตี้ป้อแม่นั้นบ่หื้อไปไหน อยู่กับบนบ้าน มีอยู่วันนึ่ง มีหมู่ทหารเสนามาได้จับโจ๋รปล้นฆ่า และควบคุมตั๋วนี่ ล่ามโซ่เนาะ เดินผ่านหน้าบ้านของต้านเศรษฐี ในขณะนั้นลูกสาวของต้านเศรษฐีได้หันผู้เป๋นนักโต้ษ มีหน้าต๋ารูปหล่อ ทำหื้อนางเกิดความรักใคร่ ถึงกับต้องอด ข้าวป๋าอาหาร บ่ยอมกิ๋นข้าวกิ๋นน้ำเป๋นเวลาหลายวัน แล้วก็บอกหื้อป้อหื้อแม่ว่า ถ้าบ่ได้จายรูปงามคนนั้นมาเป๋นสามี นางจะขอต๋ายเหียดีกว่าเนาะ ฝ่ายเศรษฐีสองผัวเมีย ก็ได้ว่ากล่าวตักเตือน ได้สอนลูก ว่าลูกควรจะแต่งงานกับป้อจายตี้มีทรัพย์สมบัติ มีเจื้อจ้าติ มีตระกูล หื้อมันเหมาะสมกับฐานะของเฮา จะไปเอาโจ๋รผู้ร้ายมาเป๋นสามีได้อย่างใด นางก็บ่ยอมเจื้อ ตึงบ่เจื้อฟังกำป้อแม่ จะขอต๋ายอย่างเดียว ผู้เป๋นป้อเป๋นแม่ก็เลยมาปึกษาหารือกั๋นว่า เอ๊ะ จะเยียะอย่างใดดี ในตี้สุดก็จ๋ำเป๋นต้องยอม เพราะมีลูกสาวคนเดียวเนาะ ตัดสินใจ๋เอาเงินเป๋นปันตำลึงอะ ในยุคสมัยนั้นอะ ปี้น้องต้านผู้ฟัง ไปหื้อสินบนกับเจ้าหน้าตี้เปิ้น เปื้อขอไถ่ตั๋วโจ๋รคนนั้น มาเป๋นสามีของลูก จากนั้นก็อยู่ตวยกั๋นมาอย่างมีความสุข ปี้น้องต้านผู้ฟัง ต่อมาเวลาบ่เมินเต้าใด ด้วยอุปนิสัยของผู้ร้ายของโจ๋รนะ ปี้น้องต้านผู้ฟัง อยู่ไป อยู่ไป มันก็ยังเป๋นโจ๋รอยู่ดีอะ เพราะสันดานมันฝังอยู่ในตั๋วของมันนั่นแล้ว อยู่มาวันนึ่งก็กึ๊ดบ่ดีอะ ปี้น้องต้านผู้ฟัง โลภมาก ทั้งๆ ตี้ตั๋วมีกิ๋นมีอยู่อย่างสบายอะ มีจ่ายมีใจ๊ วันนึ่งก็ได้ใจ๊กลอุบาย จุผู้เป๋นศรีภรรยา ว่าตนเองได้บนไว้ว่าป๊นคุก ป๊นโต้ษ ป๊นอะหยัง มีครอบครัว อยู่กั๋นอย่างมีความสุขแล้วจะมาแก้บน แกล้งนอนบ่สบาย ปี้น้องต้านผู้ฟัง แกล้งบ่กิ๋นข้าวบ่กิ๋นน้ำ ฝ่ายผู้เป๋นเมีย ก็หลงฮักสามีเป๋นชีวิตจิตใจ๋ ก็หลงเจื้อ ยอมปฏิบัติต๋าม จัดแจงแต่งเนื้อแต่งตั๋วประดับประดาด้วยเครื่องเพชรนิลจินดาน่ะ ซึ่งของแต่ละอย่างตี้เอามาแต่งตั๋วนั้นมีค่ามากมายมหาศาล เมื่อเตรียมตั๋วเสร็จเรียบร้อย ผู้เป๋นสามีก็ปานางไป ปาไปขึ้นบนภูเขาสูง บนภูเขาแห่งนั้น มีหน้าผาตี้สูงขนาดอะ และก็หน้าผานั้นน่ะ จะมีเหวลึก ปี้น้องต้านผู้ฟัง ถ้าใผตกลงไปแล้วมันตึงบ่รอดอะ เป๋นภูเขาตี้ใจ๊สำหรับประหารนักโทษ ในสมัยโบราณ นักโทษคนไหนมีความผิดเถิงต๋ายก็จะนำไปแล้วก็ผลักหื้อตกลงไปยังเหวแห่งนั้น เมื่อตึงสองคนไปเถิงบนยอดเขา สามีโจ๋รก็แจ้งหื้อกับผู้เป๋นเมียทราบว่า ข้าลวงเอาสูมาฆ่า เพื่อจะเอาแก้วแหวนเงินทองเพชรนิลจินดาของสู เมื่อนางได้ฟังก็ตกใจ๋แหละ ปี้น้องต้านผู้ฟัง ด้วยความฮัก ความหลง นางคนนี้หลงฮักป้อจายคนนี้จ๋นสุดหัวใจ๋ มาเถิงวันนี้จะมาทำได้อย่างไร จากนั้นนางก็ร้องไห้อ้อนวอนขอชีวิต พร้อมกับถอดเอาเพชรนิลจินดายื่นหื้อ ว่าอย่างใดก็เอาไปเต๊อะ แต่ขอจีวิตของข้า และป่อยข้ากลับไป สามีผู้เป๋นโจ๋รก็บ่ยอมฟัง ปี้น้องต้านผู้ฟัง ขู่และลงไม้ลงมือทุบตี๋นาง เมื่อขออย่างใดก็ตึงบ่ได้ ก็เลยกึ๊ดหากลอุบาย ด้วยสติปัญญานางก็แกล้งกล่าว อู้เถิงความหลังตี้ได้อยู่กิ๋นกั๋นมา ว่า โอ้ น้องเนี่ยฮักตั๋วอ้ายเนี่ยอย่างนักหนาปาป้าน บ่มีอะหยังเต้า เอาละ ในเมื่อไหนๆ ก็จะต๋ายละ ขอดูหน้าสามีหื้อเต๋มต๋าสักกำนะ พร้อมกับขอไหว้ลาหื้อสมฮัก ฝ่ายสามีผู้เป๋นโจ๋รต๋ายใจ๋ ปี้น้องต้านผู้ฟัง ยอมอนุญาตต๋ามตี้นางขอ นางก็แต่งทำประทักษิณวนรอบผู้เป๋นสามีสามรอบ ร้องไห้รำพึงรำพัน กอดสามี เดี๋ยวก็กอดตังหน้า เดี๋ยวก็กอดตังหลัง ได้จังหวะก็ผลักสามีตกลงเหวน่ะ ปี้น้องต้านผู้ฟัง ฝ่ายสามีมาตกลงเหว ลวดร่างกระทบกับหินบ่าผา จั๊นน้อยจั๊นใหญ่ต๋ายสนิท นี่ป้อน้องว่ามีสติปัญญาเกิด สามารถแก้ไขปัญหาได้ คนเฮาจะดีมันตึงดี ถ้ามันบ่ดีมันตึงบ่ดี ปี้น้องต้านผู้ฟัง เหมือนกับความตี้ว่า ถ้ามันจะดี ดีตั้งแต่ผ้าอ้อมปอก ถ้าเจื้อมันจะวอก วอกตั้งแต่น้อย เพราะฉะนั้น หันตั๋วมาหันใจ๋นะ คนเฮาเนี่ยหันตั๋วมาหันใจ๋ เฮาจะคลุกคลีกับใผ เฮาใค่ฮู้จักใผ ก็หื้อเข้าไปหาคนนั้น คลุกคลีกับคนนั้น เฮาถึงจะฮู้ใจ๋เขา จะคบใผเนี่ย หื้อพินิจพิจารณา บ่ใจ้นับได้นับคบ หาสมาคม เหมือนกับเฟซกับไลน์เนี่ย ปี้น้องต้านผู้ฟัง หมายเลขโทรศัพท์เนี่ย ประเดี๋ยวมันตันสมัยเนาะ ผู้ฮ้ายสมัยก่อนนี่ มันจะแต่งตั๋วมันตึงน่ากลัวเนาะ มีหนวดเขาลุงลัง เฮาปบเฮาปะตี้ไหนเฮาตึงกั๋วเนาะ อันนั้นเปิ้นฮ้องว่าเป๋นคนฮ้าย แต่คนฮ้ายในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันแฝงอยู่ในคราบของคนดี บุคลิกหน้าต๋านี่เป๋นคนดี บ่น่าเจื้อมันจะเป๋นคนฮ้าย มีอยู่ครั้งนึ่งป้อหลวงนี่หันมากับต๋า มีอยู่วันนึ่งไปนั่งตี้หน้าห้างสรรพสินค้า สมัยก่อนนี่หน้าห้างสรรพสินค้ามันจะมีเก้าอี้หื้อนั่งตางหน้า เข้าไปนั่งได้แป๊บเดียว ปี้น้องต้านฟัง หันมีรถเก๋ง แต่ว่าจ๋ำเลขทะเบียนหยังบ่ได้ ในสมัยนั้นน่ะ ล่ามอย่างเนี่ยเฮาขี้ลืม ขี้ลืมนี่ตึงบ่ดีแต๊ ปี้น้องต้านผู้ฟัง รถเก๋งคันนั้นมาจอดเทียบ ตรงกั๋นข้ามกับตี้นั่งเฮาพอดี แต่มันก็จะห่างกั๋นหน้อยเนาะ ประมาณสัก 20-30 เมตร ตี้ลานจอดรถ หันรถมาจอดเทียบ ซึ่งมันตรงข้ามกับเฮาพอดีอะ มีผู้จายสามคนน่ะ ปี้น้องต้านผู้ฟัง โอ้ แต่งตั๋วดี ใส่เนคไท เหมือนกับเปิ้นทำงานเป๋นครูบาอาจ๋ารย์ เป๋นคนทำงานในแบงก์ในร้าน อย่างเงี้ย เอารถมาจอด ก็ได้ก็จ้วยกั๋นไปหมุนเอาล้อรถแถมคันนึ่ง ตี้มันติดอยู่ตางใต้ เฮาสังเกตหันว่ารถบางยี่ห้อบางคันน่ะ มันจะมียางอะไหล่เนาะ ติดอยู่ตางใต้หั้นเนาะ โอ้ หมุนๆ ลากใส่รถเก๋งคันนั้นไป ในความกึ๊ดตี้เฮากึ๊ดเฮาหันน่ะ เฮาก็ว่า เออ เขาจะมาฮักกั๋นแต๊ สงสัยรถคันใดคันนึ่งจะต้องยางรั่ว แล้วมาเอายางอะไหล่มาจ้วยกั๋นนี่เนาะ เออ เขาจะมาฮักกั๋น เฮากึ๊ดอย่างงี้ พอเขาไปได้สักประมาณสัก 20 นาทีเนี่ย ปี้น้องต้านฟัง เจ้าของรถก็โวยวายขึ้นว่ายางรถเฮาหาย ยางรถเฮาหาย โอ้ เฮาหันแต๊ แต่เฮาจ๋ำมันยังบ่ได้สักอย่าง จ๋ำเลขรถก็บ่ได้ แต่หันนะ หันคนมาจ้วยกั๋นเอา เป๋นว่าเป๋นผู้ร้าย เป๋นขโมย เมินละ เรื่องมันผ่านมาเมินแล้ว อู้ฟัง เนี่ย ผู้ร้ายในคราบผู้ดี ในคราบของคนดี ในยุคปัจจุบันเนี่ย มันเป๋นอย่างเงี้ย ปี้น้องต้านผู้ฟัง ยิ่งสมัยเฟซ สมัยไลน์เนี่ย ถ้าเฮาใจ๊ดี จ้างใจ๊ ใจ๊หื้อมันมี หื้อมันเป๋นประโยชน์ มันจะมีประโยชน์มากมายมหาศาล แต่ถ้าเอาไปใจ๊ในตางบ่ดี มันเป๋นภัยอย่างมหันต์เลย ปี้น้องต้านผู้ฟัง ภัยตี้ใก้ตั๋วเฮาตี้สุด มีหลายคนส่งข้อความมาบอกหื้อว่าถ้าเบอร์นี้โทรมาจะไปฮับ ยิ่งมีเปื้อนอยู่คนนึ่งอยู่ในต่างประเทศ โทรมาบอก ไลน์ส่งมาบอกว่ามันมีไลน์เนี่ย แต่งโจ้มหื้อเฮาว่ามึงเป๋นใผ กูเป๋นใผ มึงบ่ฮู้จักกู กูฮู้จักมึง หรือว่ามึงฮู้จักกู น้อยไปแดงอะ ว่าต้านั้นต้านี้ เปื้อจะหื้อเฮาตอบ ถ้าเฮาตอบไป ปี้น้องต้านผู้ฟัง เขาสามารถล็อกเอาคลื่นสัญญาณอะหยังอย่างในโทรศัพท์ของเฮาได้ เหมือนกับเบอร์โทรตี้เฮาบ่คุ้น มันโทรหาเฮา วันนี้ป้อหลวงไปทำธุระตี้ดอยติ๊กละปูน ช่วงเวลา 11 โมงเถิงบ่ายโมงนะ อยู่ละปูน ทีแรกก็กึ๊ดว่า เอ๊ะ คงจะบ่ตันจัดรายก๋านนะก้า พอดีมีพรรคพวกอยู่ตี้ละปูนเปิ้นทำกิจก๋าน มีบริษัททำเกี่ยวกับสแตนเลส ทำคุ้มประตู๋ ทำหน้าต่าง ทำรั้ว ทำอะหยังเนี่ย สะปะ ก็ไปแอ่วหาไปเยี่ยม พอดีแกโทรมา ป้อไปไหนพ่องวันนี้ โอ้ บ่ได้ไปไหน ว่างก็มาแอ่วหาผมแหละ ก็เลยไปแอ่วหา ก็เลยแจ้งประชาสัมพันธ์ว่าถ้าใผทำเกี่ยวกับสแตนเลส จะเป๋นเข้าฮั้วเข้าประตู๋ ก็ติดต่อได้นะ ติดต่อได้ บ่ใจ้นายหน้านายต๋าหยัง เป๋นพรรคพวกเดียวกั๋น แล้วจะแนะนำหื้อ ในช่วงตี้อยู่ละปูน ปี้น้องต้านฟัง มีเบอร์โทร โทรมาหา โธ่ เลขมันยาวเหยียด เฮาฮู้ละว่าอันนี้ต้องใจ้คนตี้เฮาฮู้จัก อันเนี้ยสำคัญตี้สุดเลย ปี้น้องต้านผู้ฟัง บางทีมันโทรมาเป๋นเลขหมายตี้เฮาบ่เกยฮับ บ่เกยฮู้จัก มันโทรมาเฮาลองฮับ มันหลอกล่อเฮาอู้ ปี้น้องต้านฟัง พออู้ไปอู้ไป ไอ้พวกเนี้ยมันเก่ง ขณะตี้เฮาอู้น่ะ มันมีวิธีตี้เข้ามาอยู่ในโทรศัพท์ของเฮา เข้ามาจับสัญญาณคลื่นโทรศัพท์ของเฮา ถ้าสตางค์เฮา หรือว่าเฮาฝากสตุ้งสตางค์ไว้กับแบงก์ แล้วมันมีความสัมพันธ์กับโทรศัพท์ ตี้เปิ้นฮ้องอะหยัง บางผู้บางต้านเนี่ย จะใจ๊อย่างนี้ ใจ๊โทรศัพท์เนี่ย ไอ้พวกมิจฉาชีพเนี่ย มันเข้ามา มันจะเอาสตางค์เฮาออกจากมือถือเฮาเนี่ย ปี้น้องต้านผู้ฟัง ไอ้พวกนี้มันเก่ง เต้าตี้ได้ยินข่าวตี้เปิ้นยับได้ เขาก็เป๋นคนไทยเฮาเนี่ยนะ ปี้น้องต้านผู้ฟัง แต่ว่าไปมีเครือข่ายไปเป๋นลูกจ้าง หรือไปร่วมกั๋นเยียะกั๋นทำอยู่ตี้ต่างเมืองนอก ประเทศเปื้อนบ้านของเฮาเนี่ย หรือไม่ก็ทำในไทยเนี่ย อันนี้ก็เป๋นสิ่งนึ่งตี้เฮาจะต้องระมัดระวัง ปี้น้องต้านผู้ฟัง ถ้าบ่ฮู้จัก จะไปฮับ มาก็เบอร์ของป้อหลวงน่ะ ามาฮับ ถ้าเฮาบ่ฮู้จัก นี่ก็ถึงขอแจ้งไว้ อย่างในขณะตี้จัดรายก๋านเนี่ย ปี้น้องต้านผู้ฟัง หรือว่าเมื่อค่ำเมื่อคืน สักประมาณ 2 ทุ่ม ถ้าบ่จัดรายก๋านนี่ ป้อหลวงจะปิดโทรศัพท์นอน บางทีก็ไปหลับเอาดึก เพราะต้องแยกกั๋นทำงาน ภาคกลางวันก็เหมือนกั๋น ถ้าเฮาไปฮับโทรศัพท์มันทำหื้อเฮาเสียเวลา ถ้าเรื่องบ่ดีก็ทำหื้อเฮาเสียความฮู้สึก เสียสมาธิ ก็เลยบ่ฮับ เพราะฉะนั้นต้านส่งไลน์มา ส่งไลน์ละไว้ เดี๋ยวถ้าว่างก็จะไล่อ่านออก ในขณะตี้จัดรายก๋านต้านก็โทรมาตี้หมายเลขโทรศัพท์ 053 110 638 ในขณะตี้จัดรายก๋านเนาะ ถ้าต้านโทรมาก็เสียงก็ออกวิทยุนั่นน่ะ แต่ถ้าออกรายก๋านแล้วบ่ต้องโทร เพราะมันบ่มีใผฮับ มันได้เข้าแฟกซ์ ต้านจะเสี้ยงสตางค์บ่ได้ อันนี้ก็แจ้งหื้อฮู้ กำโบราณคนแต่ก่อน ป้อแม่ครูบาอาจ๋ารย์เปิ้นสอนเนาะ เปิ้นว่าคนบ้าอย่าถือ คนดื้อจะไปสอน คนบ้านี่จะไปถือมัน คนบ้าหรือคนจิตหักเนี่ย ปี้น้องต้านฟัง จะไปถือมัน จะไปสนใจ๋มัน แล้วจะไปทะเลาะกับคนบ้า เวลามันทำอะหยังเฮาไปแล้ว เอาความผิดมันบ่ได้ เพราะมันเป๋นคนบ้า แล้วก็คนดื้อแหมอย่างนึ่ง ปี้น้องต้านฟัง คนดื้อ คนลึกคนดื้อ สอนบ่ได้ สอนยาก เพราะฉะนั้นเปิ้นถึงว่าไว้ คนบ้าอย่าถือ คนดื้ออย่าสอน สอนมันถึงได้ มันถึงฟัง สอนอย่ากระจ่าง มันจะฟังหูซ้ายออกหูขวา แล้วมันมีความจ๋ำด้วย คนดื้อเนี่ย คนจรอย่าคบ คนตี้เฮาบ่ฮู้จักตี้ไปตี้มา บ่ฮู้มันเป๋นใผอยู่ตี้ไหนตางใดเนี่ย ปี้น้องต้านฟัง จะไปคบ บ่ใจ้ว่ารังเกียจคนจร บ่ใจ้ว่าบ่หื้อเกียรติเปิ้น เขาก็คนเหมือนเฮาเนี่ย แต่ถ้าเฮาคบไป เฮาบ่ฮู้จักพฤติกรรมของเขา ปี้น้องต้านฟัง ก็ได้เป๋นภัยกับตั๋วเฮา อาจจะเสียทรัพย์เสียสิน อาจจะเสียข้าวเสียของ กับคนจร คนประเภทนึ่ง เปิ้นฮ้องคนประจบ คนประจบอย่าฮัก คนประจบประแจงเนี่ย ปี้น้องต้านฟัง คนเลียหน้าเลียต๋าเนี่ย มีคนหลายคนว่า โอ้ หมอนั่นมาเลียแข้งเลียขา เลียหน้าเลียต๋า เจ้านายดีขนาด ตั๋วย่อมเลียตั๋วมันพ่อง คนฮักอย่านิ่ง คนจริงอย่าหน่าย เป๋นกำตี้ครูบาอาจ๋ารย์คนเฒ่าคนแก่เปิ้นแต่งแต้มเขียนไว้กำอู้หื้อฟัง คนฮักเนี่ยจะไปนิ่ง ก็เลยว่า โอ้ อย่ามายิงแต๊ยิงว่า กูอุตส่าห์ตั๊กไปเอิ้นไป มันตึงปากนึ่งผ่อหน้ากำเดียว มันมีโลด ปี้น้องต้านฟัง อันนี้เป๋นบางเตื้อบางที อย่างป้อหลวงไปในตลาดเนาะ เข้าไปในตลาด ก็ไปปะละอ่อนหรือคนฮู้จักกั๋น ตี้เฮาบ่กึ๊ดมาก่อน ว่า เอ๊ะ จะมาปะคนฮู้จักในกาด เขามาขายของขายนั่นขายนี่ เขาตั๊กเฮา เฮาสะดุ้ง ปี้น้องต้านฟัง บ่ได้เจื้อว่าจะมาปะคนฮู้จักในกาด หรือว่ามากาดยังมีคนฮู้จัก สะดุ้ง เปิ้นฮ้องหยังตกสะเกิดไปเลย ไปจ้างตั๊กตี้ไหน ก็กึ๊ดใจ๋ตั๋วนั้น ว่า เอ๊ะ เป๋นใผมาตั๊กกูก๋างกาด โอ้ เป๋นคนนี้โน้ มานึ่งได้ทีหลัง เนี่ย สมองบ่ใค่สั่งงานนะ มันได้เกี่ยวกับอายุ เนาะ คนจริงอย่าหน่าย ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง คนตี้มีความจริงใจ๋เนี่ยมันหายาก หายากขนาด บางทีเฮาจริงใจ๋ไป เปิ้นก็จริงใจ๋มา กลับเป๋นภัยกับเฮา เพราะฉะนั้นคนจริงจึงหายาก คนจริงคนแต๊ ผู้ไหนมีหั้นเนี่ยหายากขนาด คนอายอย่าล้อ คนง้ออย่าโกรธ คนโสดอย่าใก้ คนต๋ายอย่ากั๋ว คนบ่ดีจะไปเชียร์มัน คนเสียจะไปซ้ำ นะ เนี่ย เป๋นกำตี้มีคติเตื๋อนใจ๋ ปี้น้องต้านผู้ฟังฝากไว้ เปิ้นเขาฝากไว้สืบถามกั๋นมาเนี่ย ถ้าใผนำปฏิบัติได้ก็เป๋นผลดีต่อตนเอง เตือนสติตนเองอยู่ตลอด ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่า จงฮักษาความดี คนเฮานี่มีความดีเหมือนกั๋นกู้คน ปี้น้องต้านผู้ฟัง กู้คนน่ะ เป๋นธรรมดาของคนเฮาตังหลายตี้จะต้องพลาดเผลอไปพ่องนะ เหมือนเปื้อนคนนึ่งบอก ถ้าดีล้ำไปมันก็บ่ดีนะป้อหลวง โอ้ ไม่ใจ้นั้น จะต๋ายฟ้าผ่าอีโล โอ้ ไม่ใจ้แล้ว ต้องหื้อพ่องอีกว่า จงฮักษาความดีดุจเกลือฮักษาความเก็ม อย่าพยายามจ๋นกว่าความปรารถนาจะบรรลุ อันนี้หมายถึงอย่าละความพยายาม ทำไปเรื่อยๆ นะ บ่ฮ้องว่าจะไปละความพยายาม จ๋นในสิ่งตี้เฮาหวังจะบรรลุผล คนจะดี บ่ใจ้ดีเพราะมีแก้วแหวนเงินคำนัก นะ บ่ใจ้ดีเพราะโคตรเหง้าเผ่าวงศา คนดีนั้น ดีด้วยก๋านงานนานา ดีด้วยความฮู้สติปัญญา ดีด้วยจิตใจ๋เปิ้นเป๋นศีลเป๋นธรรมนะ อันนี้ฮ้องว่าเป๋นคนดี คนตี้จิตใจ๋เป๋นศีลเป๋นธรรมนี่ก็มีน้อยนะ ปี้น้องต้านผู้ฟัง น้อย หาบ่ใค่มี บางทีปากเป๋นธรรมแต๊ แต่ใจ๋มันดำอะ มันหมิ่นก้นหม้อขาง ใจ๋ดำ เปิ้นฮ้องว่า ปากเป๋นธรรม ใจ๋ดำเหมือนหมิ่นหม้อ บางคนนี่สอนเปิ้นดีแต๊ เปิ้นทำอะหยังเนี่ย อะหยังหันความผิด ออกมาชัดเจน มันอู้กำใดก็แม่นหมด แต่ว่าสอนตั๋วเก่าบ่ได้ บ่สอนตั๋วเก่า ชอบดูถูก ชอบว่าหื้อเปิ้นคนอื่น อันใดตี้ตั๋วทำ ความผิดพลาดตั๋วก็มี เป๋นประจ๋ำ เป๋นลืม นี่ นี่แต่ว่าหาคนอื่น อันเนี้ยสำคัญ ปี้น้องต้านผู้ฟัง จะไปหลงกำอู้ของคน จะไปหลง จะไปดูสงสาร คนตี้บ่ฮู้จักตั๋วเก่า คนตี้บ่ฮู้จักตั๋วเก่านี่มันมักจะเอาตังหน้าเป๋นไปลูก ปี้น้องต้านผู้ฟัง ความสุขความตุ๊กข์บังเกิดขึ้นกับใผนี่มันบ่สนใจ๋ เพราะมันบ่ใจ้เรื่องของมัน อู้แป๋งกิ๋น อู้หันแก่ได้ นะ ถ้าใผหลนตวงมันนี่ดูสงสาร ลองหื้อมันยืมสตางค์บ่เต๊อะ มันตึงมีวันซ้าย มันอู้หวาน อู้ม่วน อู้จ๋าไพเราะ ถ้าเฮาบ่ฮู้จักมัน เฮาจะเจื้อในกำอู้ของมัน ดีบ่ดีโดนมันหลอก โดนมันหลอก จุเอานั่นจุเอานี่ เหมือนกับกำโบราณตี้บอกว่า เผื่อฮู้ขิง หรือว่าเผื่อฮู้ น้ำปิงปอแห้ง เสียไปแล้ว เสียตึงแก้วแหวนเงินคำ เสียตึงความฮู้สึก หื้อระวังเต๊อะ คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง มันบ่สนใจ๋ใผสักคนอะ หื้อมันได้กิ๋น มันม่วนใจ๋มันละ มันบ่ฮู้จักเหตุ บ่ฮู้จักผล บ่ฮู้จักตน บ่ฮู้จักประมาณ บ่ฮู้จักก๋าน บ่ฮู้จักคน คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง หื้อหนีมันไก๋ๆ มันเหมือนกำเก่าตี้บอกว่า งูเห่าจักเข็บ สัตว์ตั๋วมีพิษ ถ้าเอาไปอยู่ใก้ย่อมจักเป๋นภัย หื้อหนีมันไก๋ๆ เว้นหมาหื้อปอศอก เว้นอี่วอกหื้อปอวา เว้นคนป่าลา คนจัณฑาลน่ะ คนใจ๋ถ่อย คนใจ๋ต่ำ คนสันดานน่ะ ไก๋ๆ จะไปใก้มัน เว้นมันไก๋ๆ ถ้าเข้าไปใก้มันก็เดี๋ยว จะทำหื้อตนเองนั้นลำบาก เสียความฮู้สึก อันนี้หื้อจ๋ำไว้ กึ๊ดอะหยัง ทำอย่างใดก็จะได้อย่างนั้น หื้อตุ๊กข์แก่เปิ้น ตุ๊กข์นั้นเถิงตั๋ว เหมือนมีนิทานเรื่องนึ่ง ปี้น้องต้านผู้ฟัง วันนี้จะเอานิทานเนี่ยเรื่องเนี้ยมาเล่าหื้อฟัง ฟังบ่ฟังก็จะเล่า ก็จะเล่า เพราะเวลามีเนาะ ชีวิตของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง กว่าจะเกิดได้เนี่ย บ่ใจ้ง่าย อยู่ในต๊องแม่เป๋นเวลาหลายเดือน เกิดมาแล้วกว่าป้อแม่จะเลี้ยงหื้อใหญ่ ก็เป๋นเรื่องยาก ถ้าใผบ่มีลูกนี่บ่ฮู้ ว่าก๋านมีลูกนั้น ผู้เป๋นป้อเป๋นแม่ต้องทนทุกข์ขนาดไหน กว่าลูกๆ จะฮู้กำคนนะ อู้ได้เตียวได้กิ๋นข้าวป๋าอาหารคนเดียวได้เนี่ย ปี้น้องต้านผู้ฟัง กว่ามันเป๋นอย่างอี้เนี่ย ป้อแม่นี่ต้องตุ๊กข์ขนาด ครูบาอาจ๋ารย์ต้านได้เกยกล่าวไว้ว่า คนเฮานอกจากจะเกิดยากแล้ว จะต๋ายก็ยากเหมือนกั๋น บ่ใจ้ต๋ายได้ง่ายๆ นะ ปี้น้องต้านผู้ฟัง ถ้ามันบ่เถิงเวลาต๋าย หรือว่าบ่เถิงตี้ต๋าย เยียะอย่างใดมันก็ตึงบ่ต๋าย ปี้น้องต้านผู้ฟัง เหมือนกับนิทานเรื่องนึ่ง คนเฮามันยังบ่เถิงก๋ำหนด บ่หมดอายุ หรือว่ายังบ่เถิงเวลาต๋าย เยียะอย่างใดมันก็บ่ต๋าย ในก๋านครั้งนึ่งมีมหาเศรษฐีคนนึ่ง อยู่ในเมือง น่าจะโกสัมพี มหาเศรษฐีต้านนี้มีความอุดมสมบูรณ์ด้วยแก้วแหวนเงินทอง มีทรัพย์สมบัติมากมายหลายโกฏิ ในเมืองแห่งนี้มีโหรประจ๋ำเมืองต้านนึ่ง มีความสามารถทำนายทายทักแม่นยำ ทุกวันหลังจากตื่นเจ๊า เศรษฐีคหบดีป้อก๊า รวมไปเถิงโหรประจ๋ำเมืองตี้ต้องเข้าเฝ้าพญาเจ้าเมือง เปื้ออู้จ๋าปรึกษาหารือกั๋น ว่าวันนี้เมืองเฮาบ้านเฮาจะเป๋นจาใด พญาเจ้าเมืองเปิ้นนอนเปิ้นฝันอะหยังพ่อง แล้วก็อู้จ๋ากั๋น เปื้อไปบอกไปตั๊กกำทำนายว่าวันเนี้ยจะมีเหตุก๋ารณ์อะหยังเกิดขึ้นในบ้านในเมืองเฮาในสมัยพุทธกาลนะ ปี้น้องต้านผู้ฟัง มหาเศรษฐีคหบดีตังหลายจะต้องเดินตางเข้าเฝ้าพญาเจ้าเมืองเหมือนกั๋นเป๋นกิจวัตรประจ๋ำวัน มีอยู่เจ๊าของวันนึ่ง ต้านมหาเศรษฐีตื่นสาย ปี้น้องต้านผู้ฟัง ลืมตื่น ถ้าจะหลับเพลินเนาะ เมื่อเตรียมเนื้อเตรียมตั๋วเสร็จเรียบร้อยก็เดินตางจะไปเข้าเฝ้า พอไปเถิงจะผ่านประตู๋เมืองก็ปบปะกับโหรประจ๋ำเมือง ซึ่งไปเฝ้าแล้วก็เดินตางปิ๊กบ้าน เดินตางปิ๊กบ้าน ต้านมหาเศรษฐีก็ถามโหรผู้นั้นว่า วันเนี้ยจะมีเหตุก๋ารณ์ดีหรือฮ้ายเกิดขึ้นในบ้านเมืองของเฮาก่อ ต้านโหร โหรก็ตอบและบอกต้านมหาเศรษฐีว่า วันนี้มีแม่ญิงตั้งครรภ์คนนึ่งจะคลอดลูก ออกมาเป๋นป้อจาย ลูกของนางตี้เกิดมาในวันนี้ ในอนาคต จะมียศถาบรรดาศักดิ์ จะได้เป๋นใหญ่เป๋นโต จะได้เป๋นอัครมหาเศรษฐีของบ้านเมืองเฮา เมื่อได้ฟังแล้ว ต้านมหาเศรษฐีก็มานึกในใจ๋ว่าภรรยาของเฮาก็มีครรภ์เหมือนกั๋นนะ ใก้จะคลอด แต่บ่ใจ้ในวันนี้ บ่ใจ้ในวันนี้ ตี้เกิดในวันนี้ได้เนี่ย คงจะสืบทอดสมบัติแก้วแหวนเงินคำของเฮา และก็จะได้รับบำเหน็จรางวัลจากพญาเจ้าเมือง ในตี้สุดก็จะมียศถาบรรดาศักดิ์เป๋นใหญ่เป๋นโตในวันตางหน้า เมื่อกึ๊ดได้ ปี้น้องต้านฟังก็ฟั่งปิ๊กบ้านไปหาภรรยา สอบถามว่าต๊องได้กี่เดือน ครบก๋ำหนดคลอดเมื่อใด เวลาล่วงเลย พอจะค่อนวันก็มีวี่แววภรรยาของต๋นจะเกิด ต้านมหาเศรษฐีก็กึ๊ดหาวิธีจ้างคนคนนึ่งไปสืบเซาะหาว่า ในบ้านเมืองเฮามีแม่ญิงคนไหนตี้มีครรภ์พ่อง แล้วก็คลอดลูกเป๋นป้อจายในวันนี้ หื้อไปสืบเซาะหารอบบ้านผ่านเมือง ไปรอบบ้าน ปี้น้องต้านฟังก็มีใผปิ๊กมารายงาน ต้านมหาเศรษฐีก็ได้เพิ่มเงินก้าจ้างหื้อแถมเต้าตั๋ว หื้อไปสืบหาแม่ญิงตี้คลอดบุตรเป๋นป้อจายในวันนี้ คนตังหลายก็ไปสืบเซาะหาจ๋นไปปะบ้านท้ายเมือง หลังนึ่งอยู่ท้ายเมืองปู๊น ก่ำลังคลอดบุตรออกมาเป๋นป้อจาย เมื่อฮู้ความแล้วก็ฟั่งมารายงานต้านเศรษฐีหื้อฮับทราบ เมื่อต้านมหาเศรษฐีฮู้เรื่องก็ได้นำเอาเงินปันตำลึงหื้อคนใจ๊ไปเปื้อขอซื้อละอ่อนทารกคนนั้น กำชับหื้อคนใจ๊ซื้อเด็กทารกคนนั้นมาหื้อได้ เมื่อไปซื้อเด็กทารกมาแล้ว ต้านมหาเศรษฐีก็จ้างคนใจ๊ญิงคนนึ่ง หื้อทำหน้าตี้เป๋นแม่นม ในใจ๋ก็กึ๊ดว่า รอหื้อภรรยาของเฮาคลอด ถ้าภรรยาของเฮาคลอดออกมาเป๋นลูกแม่ญิง ก็จะเลี้ยงดูทารกป้อจายคนนี้ไว้อย่างดี เปื้อในอนาคตเขาตึงสองจะได้สมรสเป๋นคู่ผัวตั๋วเมีย แต่ถ้าภรรยาของเฮาเกิดออกมา ลูกออกมาเป๋นป้อจาย ก็บ่มีความจ๋ำเป๋นตี้ จะเอาลูกป้อจายทารกคนเนี้ยไว้ คนตี้เฮาซื้อมาเนี่ย เขาจะต้องฆ่าก่อย ขืนหื้อมีจีวิตอยู่ต่อไปจะมาขัดขวางโชคลาภของลูกเฮา ต่อมาภรรยาของต้านมหาเศรษฐีก็เกิดลูกออกมาเป๋นป้อจาย ปี้น้องต้านผู้ฟัง ต้านมหาเศรษฐีก็มาวางแผนตี้จะฆ่าเด็กทารกตี้ซื้อมาคนนั้นหื้อต๋าย ถ้าบ่ฆ่ามัน มันจะต้องมาแย่งสมบัติของลูกเฮา เมื่อคิดได้ดังนั้นก็นำเอาเงิน 1,000 ตำลึง จ้างหื้อแม่ญิงตี้เป๋นแม่นมนำเอาทารกคนนั้นไปทิ้งก๋างป่าจ๊า ว่าในป่าจ๊านั้นน่ะผีดิบมันนัก พอละอ่อนไห้ผีดิบได้ยินก็จะมากิ๋นละอ่อนเนี่ยเนาะ ในเวลาเดียวกั๋นนั้น ปี้น้องต้านผู้ฟัง เจ้าของแปะก็นำเอาฝูงแปะไปเลี้ยงตี้ป่าผีดิบ มีแปะตั๋วนึ่งมายืนค่อมเด็กทารก หื้อทารกคนนั้นกิ๋นนม เจ้าของแปะมาหันใส่เป๋นตี้น่าอัศจรรย์ ประกอบกับสงสาร นำเอาทารกคนนั้นไปเลี้ยงไว้ตี้บ้าน ต้านมหาเศรษฐีทราบความ ก็หื้อคนใจ๊เอาเงินไป 1,000 ตำลึง ไปซื้อเอาทารกจากเจ้าของแปะกลับคืนมา ต่อมาแถมหลายวัน เวลาค่ำ ต้านมหาเศรษฐีก็จ้างแม่นมตี้เลี้ยงเด็กทารกแถม 1,000 ตำลึง เพื่อนำเอาเด็กทารกไปทิ้ง แล้วไปวางไว้ตี้ปากประตู๋คอกงัว เพื่อหื้องัวตึงฝูงเหยียบย่ำทารกหื้อต๋าย พอรุ่งเจ๊านายโคบาลมาเปิดประตู๋คอกงัวแล้วก็ไล่งัวหื้อออกไปเซาะหากิ๋น ฝูงงัวตังหลายปากั๋นทยอยออกคอกหมด แต่มีงัวตั๋วนึ่งบ่ยอมเดินน่ะ ปี้น้องต้านผู้ฟัง ยืนค่อมอยู่ก๋างประตู๋ นายโคบาลผู้เลี้ยงงัวก็สงสัย เอ๊ะ งัวตั๋วนี้เป๋นจาใดบ่ยอมไปไหน ยืนค่อมหาหยังอยู่ ก็ย่องๆ ไปผ่อ ปรากฏว่างัวตั๋วดังกล่าวนั้นยืนค่อมทารกไว้ เพื่อบ่หื้องัวตั๋วอื่นเหยียบย่ำทารกนะ นายโคบาลผู้เลี้ยงโคก็ไปอุ้มเอาทารกนั้นขึ้นมา แล้วเอาไปเลี้ยงยังตี้อยู่ของต๋น ความฮู้เถิงต้านมหาเศรษฐีก็ได้หื้อแม่นมแถม 1,000 ตำลึงอะ ปี้น้องต้านผู้ฟัง เพื่อไปซื้อเอาเด็กทารกจากโคบาลคนเลี้ยงงัวกลับคืนมา จากนั้นก็นำเงินหื้อแม่นมน่ะ 1,000 ตำลึง โต้ ปี้น้องต้านผู้ฟัง เสี้ยงไปหลายปันนะ บอกว่าคืนเนี้ย ยาม 2 ตี 2 มันปลอดคนละ ประมาณตี 2 กว่าๆ เนี่ย จะมีป้อก๊าเกวียนผ่านมา 500 เล่มเกวียน จะผ่านมาตางนั้น คือเจ้าเอาเด็กทารกคนนี้ไปนอนขวางตางเกวียน เพื่อหื้อเกวียนตึง 500 ลำน่ะ เหยียบมันหื้อต๋าย นี่เนาะ พอเถิงเวลาดังกล่าว ปี้น้องต้านผู้ฟัง นางแม่นมก็ทำต๋ามกำสั่งของต้านมหาเศรษฐี ในขณะตี้เกวียนตึง 500 ลำมาเถิงบริเวณตี้ละอ่อนนั้นนอนขวางอยู่ งัวบ่ยอมเดิน ปี้น้องต้านผู้ฟัง งัวบ่ยอมไปอะ จุกอยู่ตี้เก่า แสดงกิริยาเหมือนกับมีอะหยังขวางอยู่ แม้ว่าผู้เป๋นเจ้าของจะทำอย่างใดก็ต๋าม งัวตึงบ่ยอมเดิน บ่ยอมจูงเกวียนไป ก็ปากั๋นลงไปผ่อ ก็ปบปะว่า โอ้ มีเด็กทารกนอนขวางอยู่ นึกสงสาร จึงเข้าไปอุ้มเอาเด็กทารกคนนั้นขึ้นมา และก็นำขึ้นไปนอนบนเกวียน และก็เดินทางต่อไป เรื่องนี้ฮู้เถิงต้านมหาเศรษฐี ต้านมหาเศรษฐีก็นำเอาเงินหื้อแม่นมมาปันตังเลิงอะ ปี้น้องต้านฟัง หลายปันนั่นน่ะ หื้อไปซื้อเด็กทารกคนนั้นจากเจ้าของเกวียนกลับคืนมา เมื่อซื้อทารกกลับคืนมา เปลี่ยนวิธีใหม่ ปี้น้องต้านฟัง จ้างแม่นมมาปันตังเลิง และสั่งว่าหื้อเอาทารกเนี่ยไปทิ้งลงเหว เพราะเหวเป๋นตี้ใจ๊ประหารนักโต้ษ ใผมีโต้ษเถิงต๋ายก็จะนำเอาไปทิ้งในเหวแห่งนั้น ในปากเหวนั้น ปี้น้องต้านฟัง ในปากเหวนั้น ข้างนึ่งมีไม้ไผ่ขึ้นเป๋นจ๋ำนวนนัก หนาทึบเลย ในปากเหวนั้นจึงมีช่องว่างอยู่น้อยเดียว เพราะเหวแห่งเนี้ย แต่ก่อนเกยเป๋นตี้ประหารนักโต้ษ แต่ต่อมามันบ่ได้ประหารนะ เพราะว่าคนมีศีลมีธรรมกั๋นไปตกกระเสี้ยงนะ คนในบ้านในเมือง อาจจะมีก๋านปฏิบัติศีลฟังธรรม เรียกว่ามีศีลห้าอยู่ในใจ๋กั๋น เกือบจะค่อยเถิงบ้านเถิงเมือง ก็เลยปรากฏบ่มีนักโต้ษมาประหารในเหวนี้ นางก็เอาเด็กทารกไปทิ้งลงเหว ก็ปรากฏว่าเด็กทารกนั้นตกไปค้างอยู่บนลำไม้ไผ่ ปี้น้องต้านฟัง จ๋นรุ่งแจ้ง ในขณะนั้นมีจายหนุ่มคนนึ่งมาตัดไม้ไผ่ ก็ได้หันทารกคนนั้นนอนค้างอยู่ป๋ายไม้ไผ่ เกิดความสงสาร ปี้น้องต้านฟัง ก็ได้อุ้มเอาเด็กทารกคนนั้นกลับบ้านเลี้ยงดู ความฮู้เถิงต้านเศรษฐี เสี้ยงเงินหนำปันน่ะ จ้างแม่นมไปซื้อเด็กทารกคนนั้นปิ๊กมา กึ๊ดจะฆ่าแล้วฆ่าแถม บ่ต๋ายสักเตื้อ จ๋นต้านเศรษฐีใจ๋อ่อน ปี้น้องต้านฟัง ก็เลยเปลี่ยนใจ๋ว่า โอ้ เลี้ยงมันไว้ก่อนเต๊อะ ไอ้ตั๋วนี้มันได้มีบุญแต๊ เปื้อหื้อเป๋นกู้เล่นกับลูกของเฮา พอเด็กตึงสองเริ่มใหญ่ขึ้นมา ปี้น้องต้านฟัง ก็จ้างหื้ออาจ๋ารย์ทิสาปาโมกข์มาสอนลูกของตนเอง ส่วนทารกตี้ตนเองซื้อมานั้น บ่หื้อร่ำเรียนอะหยัง แต่ว่าด้วยบุญสมปานตี้เด็กคนนั้นสั่งสมไว้ตั้งแต่ในอดีตชาติ ทำหื้อเด็กคนนั้นมีรูปร่างหน้าต๋าตี้งดงาม มีปรีชาสามารถรอบรู้สิ่งต่างๆ ได้ ฉลาดมากกว่าลูกของต้านเศรษฐี ฟังไปฟังไปเวลาจะหมดละ ปี้น้องต้านผู้ฟัง ก็ต้องขอสุมาอภัย ต้องเปิดเทปหื้อฟัง เทปเก่า เนื่องจากว่าวันนี้มีปัญหาน้อย ก็คือขาแว่นต๋ามันหัก ก็จะต้องขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องคนฟังอยู่ดีมีสุข กิ๋นได้นอนหลับเหมือนกั๋นกู้คู่กู้คน และจะบ่ลืมเน่อ จ้วยกั๋นทะนุบำรุงสถานีเน่อ ปี้น้องต้านผู้ฟัง สถานีวิทยุวัดฝายหินนั้นเป๋นของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ จะบ่ลืมจ้วยกั๋นทะนุบำรุง ขอสวัสดีครับ